އެބޭފުޅުންގެ ފަރާތުން ވަޑައިގެންނެވި އާއިލާގެ ބޭފުޅުން، މާލެ ސިޓީގެ ހީވާގި ވެރިންނާއި މުވައްޒަފުން، މާލެ މުނިސިޕަލިޓީގަ މަސައްކަތްކުރެއްވި ފަރާތްތަކުގެ ތެރެއިން މި ހަފްލާގަ ބައިވެރިވަޑައިގަންނަވާ ފަރާތްތައް، ދުރާއި ގާތުން މި ހަފްލާ ބައްލަވާ އަދި އައްސަވާ ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް. މި އުފާވެރި ރެޔަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. މިރޭގެ ހަފްލާއަކީ މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރަށް ހަމަސް ފުރުމާ ގުޅިގެން ބާއްވާ ހަފްލާއެއް. ކައުންސިލްގެ ހަމަސް ތެރޭ ހާސިލްކުރެވުނު ކާމިޔާބީއެއް ހާސިލްކުރެވިފާވަނީ މޭޔާ އަދި ކައުންސިލަރުންގެ ރޭވުންތެރިކަމާއެކު ހީވާގި މުވައްޒަފުންގެ މަސައްކަތުން. ހަމަ އެއާއެކު ރައްޔިތުންގެ ބައިވެރިވުމާ އެއްބާރުލުން ކައުންސިލަށް ދެއްވާފާވާތީ މިކަމަށްޓަކާ ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. މިފަދަ ހަފްލާއެއްގަ ބައިވެރިވެވަޑައިގެންދެވީތީ ހަފްލާގެ ޝަރަފްވެރި މެހެމާން އޮނަރަބަލް އުމަރު ޒާހިރުއާ އަދި އެކި ދައުރުގަ ހިދުމަތްކުރެއްވި އެންމެހާ ފަރާތްތަކަށާ ދައުވަތު ދެވިގެން ވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރިންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ މިރޭގެ ވާޖިބަކީ މި ހަފްލާ ހިނގަމުންދާނެ ގޮތް ދަންނަވާލުން. ފުރަތަމަ އޮތީ ޤުރުއާންގެ ބަރަކާތުން ހަފްލާ ފެށުން. އެ ނަންބަރު ފުރިހަމަކޮށްދެއްވީ އަލްޤާރީ ޢަބްދުލް ޢަޒީޒް އިސްމާޢީލް. ދެން އޮތީ މަރުޙަބާ ދެންނެވުމާ ތަޢާރަފް ކުރުން. އަޅުގަނޑު ހުއްޓި މިހުރީ އެ ވާޖިބު އަދާ ކުރުމަށް. ދެން އޮންނާނީ މާލެ ސިޓީ ކައުންސިލްގެ ރީބްރޭންޑް ކުރުން. ރީބްރޭންޑް ކުރުމުގަ ކައުންސިލްގެ އާ ލޯގޯ އިފްތިތާޙު ކުރުމާ، ދިދަ ތަޢާރަފް ކުރުމާ، އަދި ކައުންސިލްގެ ޔުނީފޯމް ތަޢާރަފް ކުރުން ހިމެނޭ. ރީބްރޭންޑް ތަޢާރަފް ކުރައްވާނީ މާލެ ސިޓީގެ މޭޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މާލެ ސިޓީ ކައުންސިލް ރީބްރޭންޑް ކޮށްދެއްވުމަށް މާލެ ސިޓީގެ މޭޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އެދެން. މާލެ. އިހު އެވޭލާ ޒަމާނުއްސުރެ ރާއްޖޭގަ ވެރިކަން ކުރާ ރަށް. އެތައް ދަރިކޮޅެއްގެ އެތައް ސަރަހައްދަކަށް ނިސްބަތްވެވަޑައިގެންނެވި ރަހުންނާ ރަނިންގެ ތަހުތު ބެހެއްޓިފާހުރި މަގާމް. އޭރު ކޯއްޓޭތަކާ، ބުރުޒުތަކާ، ބޮޑު ފާރުތަކުން ހިމާޔަތްކުރެވިފާ އޮތް ސާދާވެރި ރަށް ޒަމާނާ ތަހުޒީބުގެ އޯގާތެރިކަމާއެކު މިއަދު މިވަނީ ދުނިޔެއަށް ހުޅުވާލާފަ. ބޮޑު ފާރުތަކުން ބަންދުވެފާ އޮތް އޮތުން މާޒީވެ ގޮސް، ބޮޑު ފާލަންތަކުން އެއްރަށް އަނެއްރަށާ ގުޅާލެވިފަ. ތަރައްގީއާ ތަމައްދުންގެ ދަތުރުގަ ރަށުގެ މަލަމަތި މިވަނީ ބަދަލުވެފަ. ސާދާ ރަށްފުށުގެ ދިރިއުޅުން ފެނުނު ބިން ކުޑަ ރަށް ބައިބޯ ތޮއްޖެހިފާވާ ސިޓީއަކަށް ބަދަލުވެފާވާއިރުވެސް، ބަދަލު ނުވަނީ ދިވެހިން ވެރިރަށަށް ދޭ ހައިބަތާ ގަދަރު. ވެރިރަށުގަ ގާއިމްވެ ތިބޭ ވެރިންނާ ޚާދިމުން ގައުމަށް ކުރާ ޚިދުމަތްތައް. މާލެ ސިޓީ އެކުލެވިގެން ވަނީ ހަ އަވަށެއްގެ މައްޗަށް. ހެންވޭރު، ގަލޮޅު، މާފަންނު އަދި މައްޗަންގޯޅީގެ އިތުރުން ވިލިމާލެ އަދި އަވަށްޓެރި ހުޅުލޭ ފަޅުން ބިން ހިއްކައިގެން ތަރައްގީކޮށްފާވާ ހުޅުމާލެ ހިމެނެނީ މާލެ ސިޓީގެ ގޮތުގަ. މާލެ ސިޓީ ކައުންސިލަކީ މި ހުރިހާ އަވަށެއްގެ މައި ބެލެނިވެރި އިދާރާ ކަމުގަ ވާހިނދު، ސިޓީ ކައުންސިލްގެ ތަސައްވުރަކީ ކައުންސިލްގެ ހުރިހާ މަންސައެއްގަވެސް މާލޭގެ ހުރިހާ އަވަށެއް ތަމްސީލްވެގެން ދިޔުން. އެގޮތުން ސިޓީ ކައުންސިލްގެ ނިޝާން ނުވަތަ ލޯގޯއިންވެސް މި އެކުލެވުމާ އެއްބައިވަންތަކަން ފެނުން މުހިއްމު ކަމުގަ އަޅުގަނޑުމެން ދެކެން. އަޅުގަނޑުމެން ގަސްތުކުރީ ދިވެހި ވެރިކަމުގެ ސިއްކައިގެ ގޮތުގަ ބޭނުންކޮށް އުޅުނު ނިޝާން އަސްލެއްކަމުގަ ބަލައިގެން، މާލޭގެ ހަ އަވަށް ރަމްޒުވާނޭ ފަދަ ގޮތަކަށް ލޯގޯ ފަރުމާ ކުރުމަށް. އެގޮތުން މާލޭގެ ހަ އަވަށަށް އެކަށައަޅާފާވާ ކުލަތައް އާ ލޯގޯގަ ބޭނުންކޮށްފާވާނެ. އެގޮތުން މާލޭގެ ހަތަރު އަވަށުގެ ހަތަރު ކުލަ ނިޝާނުގެ މެދުން ފެންނައިރު، ފުރަމާލޭގެ ދެފަރާތުގަ އޮންނަ ހުޅުމާލެ އާއި ވިލިމާލޭގެ ކުލަތައް ދެފަރާތުން ފެންނަ ގޮތަށް. އަދި މި ކުލަތައް އެކުލަވާލުމަށް ބޭނުންކޮށްފާވާނީ އިހު ޒަމާނުގެ ވެރިކަމުގެ ސިއްކައިގެ ފަރުމާގަ ބޭނުންކޮށްފާވާ ދުވާ ރޮނގެއް. މި ރޮނގުގެ އެމުނުންތަކުން މުޅި ސިޓީގެ އެއްބައިވަންތަކަން ރަމްޒުކުރޭ. ކައުންސިލްގެ މި ހިނގާ ދައުރުގެ އަމާޒުތަކުގެ ތެރޭގަ ޑިޖިޓަލް މާލެއަކީ ފާހަގަކޮށްލެވޭ އީޖާދީ އަމާޒެއް. އެ އަމާޒުގެ އަލީގަ މާލޭ ސިޓީ ކައުންސިލްގެ ހިދުމަތްތައް ޑިޖިޓަލައިޒްކޮށް، ގޭގަ ތިބެގެން ހިދުމަތްތައް ހޯދަން ފަސޭހަވާނެ މަގު ފަހިކޮށްދިނުމަށްޓަކާ ޑިޖިޓަލް މާލެ މަޝްރޫއެއް ފަށާނެ. އަދި މުޅި ސިޓީ ވައިފައިކޮށް، މޮނިޓަރިން ވިއުގަޔަކުން މުޅި ސިޓީ ގުޅާލެވޭނެ. އަދި ހިތްފަސޭހަ މަގުމަތި އަމާޒުގެ ދަށުން ފެންވަރު ރަނގަޅު މަގުތައް ހަދާ، ޒަމާނީ ޕަބްލިކް ޓްރާންސްޕޯޓްގެ ނިޒާމެއް ގާއިމް ކުރެވޭނެ. ލޯގޯއިން މި ގުޅުންތައް ވެސް ރަމްޒުކޮށްދޭ. އަދި މި ސިޓީގެ މިހާރާ މުސްތަޤްބަލްގެ ބްރިޖް ވިއުގަ ވެސް މި ރޮނގުން ރަމްޒުކޮށްދޭ. މި ލޯގޯ ފަރުމާކުރުމުގަ ދެން ބަލާފާވާނީ ޓެކްނޮލޮޖީއާ ރަހުމަތްތެރި، އިދާރީ ހުރިހާ ކަންކަމަށް އެޑެޕްޓް ކުރެވޭނެ ފަދަ ލޯގޯއެއް ފަރުމާކުރުމަށް. ސިޓީ ކައުންސިލްގެ ލެޓަރ ހެޑުން ފެށިގެން ގޮސް، ވެބްސައިޓް، ސްޓޭމްޕް އަދި ޔުނީފޯމާ ދިދައިގާ ވެސް ބޭނުންކުރެވޭނެ ފަދަ ސާދާ ފަރުމާއެއް ވުޖޫދަށް ގެނައުމަށް. ސިޓީ ކައުންސިލްގެ މޫނުމަތި ބަދަލުވެގެން ދަނީ ލޯގޯޔާ ދިދަ އަދި ޔުނީފޯމުން އެކަންޏެއް ނޫން. މާލެ ސިޓީ ކައުންސިލުން މިއަދު ރައްޔިތުންގެ ހިދުމަތަށް މި ނިކުންނަނީ އާ ހިތްވަރެއްގަ، އާ އަޒުމެއްގަ، އާ އުސްމިންތަކަކަށް މާލެ ސިޓީ ގެންދިޔުމަށް. ސިޓީ ކައުންސިލްގެ މަސައްކަތްތައް ބައްޓަންކޮށްފާ މިވަނީ ރައްޔިތުންނާ ގާތުން ރައްޔިތުން އެދޭ އަމާޒަށް ވާސިލްވުމަށް މަސައްކަތް ކުރެވޭނެ ގޮތަށް. މި ކައުންސިލަކީ ރައްޔިތުންގެ އަޑުއަހާ، ކައުންސިލްގެ އަހައްމިޔަތުތައް ރައްޔިތުން އެދޭ އަމާޒުތަކާ އެއްގޮތަށް ގިންތިކުރާނެ މުއައްސަސާއެއް. މި ކައުންސިލުން ބޭނުންވަނީ މާލޭގެ ރައްޔިތުންނަކީ ބިންވެރި ފުދުންތެރި ރައްޔިތަކަށް ވުން. މާލެއަކީ ޗާލު މާލެ ސިޓީއަކަށް ހެދުން. މާލެ އިހުދު ޒީނަތްތެރިކަން މާލެއަށް ގެންނަން. މާލޭގާ އިހު އޮތް އެކުވެރިކަމާ އެއްބައިވަންތަކަން އިޔާދަކުރަން. މާލެއަކީ މާލޭގާ ދިރިއުޅޭ ގައުމުގެ ކޮންމެ ރަށަކަށް ނިސްބަތްވާ ރައްޔިތެއްވެސް، އަދި މާލެއަށް ޒިޔާރަތްކުރާ މެހެމާނުންވެސް ހިތްހަމަޖެހޭ ސިޓީއެއްގެ ގޮތުގާ ބަލައިގަންނާނެ ތަނަކަށް ހަދަން. މިއީ އަޅުގަނޑުމެންގެ ފަހުރުވެރި ވެރިރަށް މާލެ ސިޓީ. ޝުކުރިއްޔާ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން އޮންނާނީ މާލެ ސިޓީ ކައުންސިލްގެ އާ ދިދަ ޖެހުން. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވުމަށް މާލެ ސިޓީ ކައުންސިލްގެ ސެކްޝަންތަކުގެ ވެރިން ސްޓޭޖަށް ވަޑައިގަތުމަށް އަޅުގަނޑު ދަންނަވާލަން. ދިދަ ހަވާލުކޮށްދެއްވުމަށް މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ މޭޔަރ، ޝުކުރިއްޔާ ސެކްޝަންތަކުގެ ވެރިން. ދެން އޮންނާނީ މާލެ ސިޓީ ކައުންސިލްގެ އާ ޔުނީފޯމް ތައާރަފް ކުރުން. ޝުކުރިއްޔާ. ދެން އޮންނާނީ މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ލަނޑުދަނޑިތައް ހިމެނޭ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ ފޮތް ނެރެދެއްވުން. މި އެކްޝަން ޕްލޭނަކީ ރައްޔިތުންގެ ޚިޔާލާއެކު ތައްޔާރުކޮށް، ކައުންސިލްގެ ފުރަތަމަ ޖަލްސާއިން ފާސްކޮށްފައިވާ އެކްޝަން ޕްލޭނެއް. މި އެކްޝަން ޕްލޭން ތައްޔާރު ކުރެވިފައިވަނީ މައިގަނޑު ހަތް ދާއިރާއެއްގެ މައްޗަށް. އެއީ ބިންވެރި ރައްޔިތެއް، ޗާލު މާލެ ސިޓީ، ހިތްފަސޭހަ މަގުމަތި، ފުދުންތެރި ދިރިއުޅުން، ރައްޔިތުންނާ ބައްދަލުވާ ކައުންސިލް، ޑިޖިޓަލް މާލެ އަދި ހަރުދަނާ އިދާރީ ހިންގުން. މި ދާއިރާތަކުން މައިގަނޑު 474 ލަނޑުދަނޑިއެއް ހާސިލްކުރުމަށް ސެޕްގަ ހިމަނާފައިވޭ. މީގެ ބައެއް ކަންކަން މިހާރު ވަނީ ހާސިލް ކުރެވިފަ. އެކްޝަން ޕްލޭން ނެރެދެއްވާނީ މުޙައްމަދު ޒާހިދު. މުޙައްމަދު ޒާހިދަކީ ރާއްޖެ އިދާރީ ގޮތުން ހިންގުމަށް އެންމެ ރަނގަޅީ ކޮންކަހަލަ ނިޒާމަކުންތޯ ތަޖުރިބާ ކުރުމަށް 1992ން 2006އަށް ޔޫއެންޑީޕީ ރާއްޖޭގެ ހަ އަތޮޅެއްގަ ހިންގި މަޝްރޫޢުގެ ހިންގުމުގަ އިސް ދައުރެއް އަދާކުރެއްވި ބޭފުޅެއް. އަތޮޅުތައް ލާމަރުކަޒުކޮށް ހިންގުމަށް އަތޮޅެއްގަ އެންމެ ފުރަތަމަ އެކުލަވާލި އަތޮޅު ރަށު ތަރައްގީ ސްޓްރެޓެޖިކް އަދި އެކްޝަން ޕްލޭން 1996ން 2001އަށް ނޫނު އަތޮޅުގަ އެކުލަވާލާ، އެ ޕްލޭނަށް އަމަލީ ސިފަ ގެނައުމަށް އަތޮޅުގެ އިދާރާތަކަށް އެހީތެރިވުމުގަ އިސް ދައުރެއް އަދާކުރަން އަދި ޔޫއެންޑީޕީން ތައްޔާރުކުރި. ރާއްޖޭގަ ލާމަރުކަޒީ ނިޒާމް ގާއިމުކުރުމުގަ ގެންގުޅެން ފެންނަ ސިޔާސަތާ، އެ ނިޒާމް ގާއިމުކުރުމުގަ އަމަލުކުރެވިދާނެ ގޮތްތަކާ ބެހޭ ކަރުދާސް ތައްޔާރުކުރުމުގަ ބައިވެރިވެ، އެ ކަރުދާސް ބާ އަތޮޅު އޭދަފުށީގަ 1998 ވަނަ އަހަރު ބޭއްވި އަތޮޅުވެރިން ބައްދަލުވުމުގަ ހުށައެޅުން. މީގެ އިތުރުން އެލްޖީއޭގެ ފުރަތަމަ ނާއިބު ރައީސަކީ ޒާހިދު. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ސިޓީ ކައުންސިލްގެ އެކްޝަން ޕްލޭން ނެރެދެއްވުމަށް މުޙައްމަދު ޒާހިދުގެ އަރިހުން އެދެން. ޝުކުރިއްޔާ މުޙައްމަދު ޒާހިދު. ސިޓީ ކައުންސިލްގެ ޚަބަރުތައް ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ ރައްޔިތުންނާ ހަމަޔަށް އެކިއެކި ވަސީލަތްތައް ބޭނުންކޮށްގެން ގެނެސްދިނުމަކީ ސިޓީ ކައުންސިލްގެ އަމާޒެއް. މިކަން ހާސިލްކުރުމަށް މިހާރު ވަނީ އަތަމަނަގެ ނަމުގަ މަޖައްލާއަކާ އަދި ހަފްތާ ޚަބަރު ސިޓީއެއް ނެރުމަށް ނިންމާފަ. މީގާ ހިމެނެނީ ކައުންސިލުން ހިންގާ ކަންކަމުގެ ވާހަކަ، މާލޭ ސިޓީގެ އެކި އެކި ކަންކަމުގެ ވާހަކަ، އަދި ބައެއް ރައްޔިތުންގެ ވާހަކަތައް. މި މަޖައްލާއާ ޚަބަރު ސިޓީ ނެރެދެއްވާނީ، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތަކުން ލާމަރުކަޒީ އުސޫލުން ހިންގުމަކީ ދިވެހިންނަށް އެންމެ ހެޔޮ ރަނގަޅު ގޮތްކަމަށް ދެކެވަޑައިގެން އެކަމަށް ވަކާލާތު ކުރައްވާ، އަދި މި މަގަށް މީހުން ބިނާކުރުމަށް މިއަދުވެސް މަސައްކަތް ކުރަމުން ގެންދަވާ ބޭފުޅެއް. އަދި ވަކިން ޚާއްޞަކޮށް، ދިވެހި ނޫސްވެރިކަމުގެ ދާއިރާގަ ގިނަ ދުވަސްތަކެއް ވަންދެން ޚިދުމަތް ކުރައްވާފައިވާ ބޭފުޅެއް. މިއަދުވެސް މީޑިއާއާ ދުރަށް ވަޑައެއް ނުގަންނަވާ، މިހާރުވެސް ރައްޔިތުންގެ ހޭލުންތެރިކަމަށް އަމާޒުކޮށް، ރޭޑިއޯ ޕްރޮގްރާމްތައް އުފައްދަވަމުން ގެންދަވާ، މާލޭ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތައް ދުވަހުން ދުވަހަށް ރައްޔިތުންނަށް ގެނެސްދިނުމަށް ކުރަމުން އަންނަ ސިލްސިލާ މަސައްކަތުގެ ތެރޭގަ ހިމެނޭ ހަފްތާ ޚަބަރު ސިޓީއާ މަހަކު އެއްފަހަރު ނެރޭ މަޖައްލާ އަތަމަނަ އިފްތިތާޙު ކޮށްދެއްވުމަށް މިދަންނަވާލަނީ މޯލްޑިވްސް މީޑިއާ ކައުންސިލްގެ ކުރީގެ ރައީސް މުޙައްމަދު ނާފިޒްގެ އަރިހުން. މުޙައްމަދު ނާފިޒް. މާފް ކުރައްވާ، މުޙައްމަދު ނަޒީފް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރު މިއަހަރުގެ މޭ މަހު 17 ވަނަ ދުވަހު ފެށުނީއްސުރެ، މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ ހުރިހާ ކައުންސިލަރުން ވެސް ދަނީ ރައްޔިތުންނަށް ދޭ ޚިދުމަތްތައް ހަލުވިކޮށް، މާލެ ސިޓީ އިތުރަށް ޗާލުކޮށް، ހިތްހަމަޖެހޭ މާހައުލެއް ރައްޔިތުންނަށް ހޯދާދިނުމަށް މަސައްކަތް ކުރަމުން. މާލެ ސިޓީ ކައުންސިލްގެ މުޅި ޓީމުގެ އެންމެ ބޮޑު އަމާޒަކީ ވީހާވެސް ގާތުން ރައްޔިތުންނަށް ޚިދުމަތް ދިނުން. ރައްޔިތުންނާ ކައުންސިލާ ދެމެދު އޮންނަ ގުޅުން ބަދަހިކޮށް، ރައްޔިތުންނަށް ސާފުކޮށް ކަންކަން އަންގައިދީ، ޚިޔާލާ މަޝްވަރާ ހޯދަމުން ދިޔުން. މި މުހިއްމު މަޤްޞަދު ޙާޞިލްކުރުމަށް ބޭނުންކުރާ އެންމެ މުހިއްމު އެއް ވަސީލަތުގެ ގޮތުގަ މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން އަތަމަނަ މި ނަމުގަ ހަފްތާ ޚަބަރު ސިޓީއަކާ ހަފްތާ މަޖައްލާއެއް ނެރެން ފެށުމަކީ މުހިއްމު އަމާޒެއް. އަތަމަނަ މިއީ ކުރީ ޒަމާނުގަ މާލެއަށް ނިސްބަތްކޮށް ކިޔާ ނަމެއް. އަތަމަނަ ނިއުސްލެޓާޔާ މަޖައްލާޔާ އަދި އޭގެ ދަށުން އުފައްދާ ނިއުސް ޕްލެޓްފޯމްތަކުން ގިނަ މައުލޫމާތުތަކެއް ރައްޔިތުންނަށް ފޯރުކޮށްދޭނެ. މާލެ ސިޓީގެ ރަށްވެހިންނާ އެކި ބޭނުންތަކުގަ މާލޭގަ ދިރިއުޅޭ ފަރާތްތަކާ މާލެއަށް ޒިޔާރަތްކުރާ މެހެމާނުންނާ ފަތުރުވެރިންނަށްވެސް މިއީ މުހިއްމު މީޑިއާގެ ވަސީލަތަކަށް ވާނެ. އަތަމަނަ ނިއުސްލެޓަރ ނުކުންނާނީ ކޮންމެ ހަފްތާއަކު އެއްފަހަރު. މި ނިއުސްލެޓާގަ މާލެ ސިޓީ ކައުންސިލްގެ ހަފްތާގެ ހަރަކާތްތައް، ކުރަމުންދާ މަސައްކަތްތައް، ކުރިއަށް ހުރި ޕްލޭންތައް އަދި ރައްޔިތުންނަށް އޮޅުންފިލުވައިދޭންޖެހޭ މުހިއްމު މެސެޖްތައް ހިމެނޭނެ. އަތަމަނަ މަޖައްލާ ނުކުންނާނީ މަހަކު އެއްފަހަރު. މި މަޖައްލާގަ މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކާ ގުޅޭ ތަފްސީލް ރިޕޯޓްތަކާ ތަފާސް ހިސާބުތައް، މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކާ ގުޅޭ އިވެންޓުތައް ހިމެނޭނެ. އަދި މާލެ ސިޓީގަ ހިނގާ އެކި ހަރަކާތްތަކުގެ މައުލޫމާތާ، މާލެ ސިޓީގެ ރައްޔިތުން ކިޔާ ހިތްވާނެ ސިޓީއާ ގުޅޭ ތާރީޚީ، ސަޤާފީ އަދި ވިޔަފާރިއާ އިޖްތިމާޢީ ދިރިއުޅުމުގެ އެކި މައުލޫމާތުތައްވެސް ހިމެނޭނެ. ހުރިހާ އުމުރުފުރަޔަކާ ގުޅޭ ލިޔުންތަކާ ޝާމިލްވާނެ. އަތަމަނަ ނިއުސްލެޓާޔާ މަޖައްލާގަވެސް ދިވެހިބަހުގެ ޞަފްޙާތަކުގެ އިތުރުން އިނގިރޭސި ޞަފްޙާތައްވެސް ހިމެނޭނެ. ސިޓީގެ މައުލޫމާތުތައް އެންމެންނަށްވެސް ފޯރުކޮށްދޭ ސިޓީ ގައިޑެއްގެ ގޮތުގަ އަތަމަނަ މީޑިއާ ޕްލެޓްފޯމްގެ ބޭނުން ހިފޭނެ. ޕްރިންޓްކޮށްގެން ނެރޭ އަތަމަނަ ނިއުސްލެޓާޔާ މަޖައްލާގެ އިތުރުން ކޮންމެ ހަފްތާއަކުވެސް އަތަމަނަ ނިއުސްލެޓާގެ އީ އެޑިޝަނެއް އަދި ކޮންމެ މަހަކުވެސް އަތަމަނަ މަޖައްލާގެ އީ އެޑިޝަނެއް ނުކުންނާނެ. މި އީ އެޑިޝަން އީމެއިލް މެދުވެރިކޮށް ގިނަ ބަޔަކަށް ފޯރުކޮށްދޭނެ. އަތަމަނައަށް ޚާއްޞަ ވެބްސައިޓާ އެޕްލިކޭޝަނުން ކިޔާލެވެން ވެސް ހުންނާނެ. އަދި އަތަމަނައަށް ޚާއްޞަ ފޭސްބުކް، ޓުވިޓާ އަދި އިންސްޓަގްރާމާ، ޕަބްލިކް ވައިބާ އަދި ޓެލެގްރާމް ގްރޫޕުން ވެސް އީ އެޑިޝަންގެ ކިޔުންތައް ކިޔާލެވެން ހުންނާނެ. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ޚިދުމަތަށް 6 މަސް ފުރޭ މި މުނާސަބާއެކު މި އިފްތިތާޙުކޮށް ތަޢާރަފް ކުރަނީ، ހަފްތާއަކު އެއްފަހަރު ނެރޭ އަތަމަނަ ޚަބަރު ސިޓީ، މަހަކު އެއްފަހަރު ނެރޭ އަތަމަނަ މަޖައްލާ، އަތަމަނަ އީ ޕްލެޓްފޯމް، އަތަމަނަ ވެބްސައިޓް، އަތަމަނަ އެޕްލިކޭޝަން، އަތަމަނަ ފޭސްބުކް، އަތަމަނަ ޓުވިޓާ، އަތަމަނަ އިންސްޓަގްރާމް، އަތަމަނަ ޕަބްލިކް ވައިބާ ގްރޫޕް، އަތަމަނަ ޕަބްލިކް ޓެލެގްރާމް ގްރޫޕް. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަތަމަނަ މީޑިއާ އަދިވެސް އިތުރަށް ފުޅާކުރުން. މިއީ މާލެ ސިޓީގެ ރައްޔިތުންނަށް ބޭނުންތެރި، މާލެ ސިޓީގެ ރައްޔިތުން ފަޚުރުވެރިވާނެ މީޑިއާއަކަށް ހެދުން. އައްސަލާމު ޢަލައިކުމް. މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކުގަ ބޭނުން ކުރުމަށާ އެކިއެކި މުނާސަބާތަކުގަ ބޭނުން ކުރުމަށް ސިޓީ ކައުންސިލްގެ ރަސްމީ ލަވައެއް އޮތުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ކައުންސިލުން ދެކެވަޑައިގަންނަވާ. މިއީ އެކަމަށް އެންމެ މުނާސަބު ވަގުތު ކަމުގަ ކައުންސިލުން ވަނީ ކަނޑައަޅުއްވާފަ. އެހެންވީމަ، ކޮންމެހެން ވެސް އަޅުގަނޑަށް އެބަޖެހޭ އެކަން ކުރެވޭނެ މަގު ފަހިކޮށްދޭން، އެހެންނޫންތޯ؟ ދެން މިއޮތީ މާލެ ސިޓީ ކައުންސިލްގެ ރަސްމީ ލަވަ އިފްތިތާޙު ކުރުން. މި ލަވައިގެ ޅެން ހައްދަވާ ދެއްވާފަ ވަނީ ކުޅަދާނަ ޝާއިރު، ލާމު ފޮނަދޫ އަރާއިރު ޢަބްދުއްރަޙީމް ޢަބްދުﷲ. ލަވަ ވިދާޅުވެދެއްވާފަ ވަނީ އިބްރާހިމް ޒައިދް ޢަލީއާ މަރްޔަމް ނަފްހާ. މިއުޒިކް އަދި ވީޑިއޯ ހައްދަވާ ދެއްވާފަ ވަނީ ޓޮނިކް ލައިވް ސްޓޫޑިއޯއިން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ދިވެހި ބަހާ އަދަބިއްޔާތުގެ ދާއިރާގަ ޚިދްމަތްކުރުމުގެ ރޮނގުން ގައުމީ ފެންވަރުގަ އަގުވަޒަންކޮށްފަވާ ކުޅަދާނަ ޚިދްމަތްތެރިއެއް، މުދައްރިސެއް، އަޅުގަނޑުގެ ވެސްމެ، ޓީވީ ޕްރެޒެންޓަރެއް، މޮޅު ލިޔުންތެރިއެއް، ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިއެއް ވެސްމެ. އެމަނިކުފާނުގެ ހަލުއި ގަލަންކޮޅުގެ ފަށުވި ފޭރާމުން ޖަރީކޮށްފަވާ އެތައް ދިރުމެއް ދިވެހި ޅެންވެރިކަމުގެ ބަގީޗާގެ އެންމެ އުހުގަ ފިޔަޖަހަމުން އެބަދޭ. އާދެ، ވަރަށް ކުޅަދާނަ މޮޅު ޅެންވެރިއެއް. އެމަނިކުފާނު ވަނީ ޅެންވެރިކަމާ އަދަބަށް ޚިދްމަތް ކުރެއްވުމުގެ ރޮނގުން ޒުވާނުންގެ ގައުމީ އިނާމާ، ޅެންވެރިކަމުގެ ރޮނގުން އާއްމު ޚިދްމަތަށް ހިތްވަރުދިނުމުގެ އިނާމާ، އަދަބިއްޔާތުގެ ރޮނގުން އެމްއެންޑީއެފްގެ ޝަރަފްގެ އައްޑަނަ ހޯއްދަވާފަ. ސިޓީ ކައުންސިލްގެ ރަސްމީ ލަވަ އިފްތިތާޙުކޮށްދެއްވާނީ ޒުވާން މަޝްހޫރު އަދީބު އާދަމް ނަސީރު އިބްރާހިމް. މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިހުގަ ވަޑައިގެންދެއްވުން އެދެން. ނުކުމެ ޚިދުމަތްކުރަން އާދެ ތައްޔާރުގަ. ފިކުރު ކުރަމުން ތިބީ އިސްނަގާ ފާޅުގަ. ޙިކުމަތާ، ހިންމަތާ، ހިތްވަރާ، އަޒުމުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލެ ސިޓީ ކައުންސިލް. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލެ މާ އުފާވެރި ބިނާ ކުރުމަކީ، މާ އަމާން ސުލްހަވެރި ވެއްޓަކަށް ހެދުމަކީ. މިއޭ މާ ސިކައިގެ ދެމި އުއްމީދަކީ. މާނަވީ ޚިދުމަތުން އާރުލާ ރޫހުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލެ ސިޓީ ކައުންސިލް. އެންމެނަށް މަޝްވަރާކޮށް ލަފާ ހޯދަމުން، އެންމެނަށް އިޙްތިރާމާ ޤަދަރު ވެސް ދެމުން. އެންމެނަށް އެއް އުސޫލުން މި ޚިދުމަތް ދެމުން ގެންދިއުން މި ޝިޢާރޭ. އުފަލުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލޭ ސިޓީ ކައުންސިލް. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލޭ ސިޓީ ކައުންސިލް. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލޭ ސިޓީ ކައުންސިލް އުފެދެން ގުޅިފަ ވަނީ މާލެ މުނިސިޕަލްޓީއާ. ކައުންސިލުން ދޭ ގިނަ ހިދުމަތްތައް ކުރިން ދެމުން އައީ މާލޭ މުނިސިޕަލްޓީން. އެކި ދައުރުތަކުގަ މިތަންތަނުގަ ޚިދުމަތް ކުރެއްވި ބޭފުޅުންނަކީ، ޚާއްޞަކޮށް އިސްވެރިންގެ ޚިދުމަތަކީ ފިލާދާނެ ޚިދުމަތެއް ނޫން. މާލެ މިހިސާބަށް ގެނެވުމުގަ އެ ޚިދުމަތްތެރިންގެ ހިއްސާ ވަރަށް ބޮޑު. ދެން އޮންނާނީ މުނިސިޕަލްޓީއާ ކައުންސިލަށް 20 އަހަރަށްވުރެ ދިގު މުއްދަތަކަށް ޚިދުމަތް ކުރައްވާ ރިޓަޔާ ކުރެއްވި ބޭފުޅުންގެ ތެރެއިން މި ހަފްލާއަށް ދައުވަތު އެރުވިގެން ވަޑައިގެންނެވި ބޭފުޅުންނާއެކު މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ފޮޓޯއެއް ނެންގެވުން. ރިޓަޔާ ކުރެއްވި ޚިދުމަތްތެރިން މި ފޮޓޯއަށް ސްޓޭޖަށް ވަޑައިގަތުމަށް އެދެން. އަދި މާލެ ސިޓީ ކައުންސިލްގެ ބޭނުމަކީ، މާލެ ސިޓީ ކައުންސިލަށް އަދި ސިޓީ ކައުންސިލް އުފެދުމުގެ ކުރިން ވެސް މާލޭގެ ތަރައްގީއަށް އެކި އެކި ގޮތްގޮތުން ޚިދުމަތްކޮށްދެއްވާފައިވާ ބޭފުޅުންގެ އަގު ވަޒަން ކުރުން. މިގޮތުން 20 އަހަރަށްވުރެ ގިނަ ދުވަހު މާލެ ސިޓީ ކައުންސިލަށް ޚިދުމަތްކޮށްދެއްވާފައިވާ ބޭފުޅުންގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން މޭޔަރ ޑޮކްޓަރ މުޢިއްޒާއެކު ފޮޓޯފުޅެއް ނެންގެވުން މިވަނީ އިންތިޒާމް ކުރެވިފަ. ހަމަ ގައިމުވެސް މާލެ ސިޓީ ކައުންސިލް މިހާ ހިސާބަށް އައީ ވަރަށް ގިނަ ބޭފުޅުންގެ މިންނެތް މަސައްކަތުން. މާލޭގެ ރައްޔިތުންނަށްޓަކާ އެކި ގޮތްގޮތުން ވަރަށް ގިނަ ބޭފުޅުން މަސައްކަތް ކޮށްދެއްވާފަވޭ. 20 އަހަރަށްވުރެ ގިނަ ދުވަސް ވަންދެން ތަފާތު އެކި ގޮތްގޮތުން ގިނަ ބޭފުޅުންތަކެއް ވަނީ ޚިދުމަތް ކޮށްދެއްވާފަ. މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސްޓޭޖް މައްޗަށް ވަޑައިގެންދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި މާލެ ސިޓީއަށް އެކި ގޮތްގޮތުން އެކި ދުވަސްތަކު މަތިން ޚިދުމަތް ކޮށްދެއްވާފައިވާ ބޭފުޅުން. ޝުކުރިއްޔާ. މާލެ ސިޓީ ކައުންސިލްގެ މި ހަފްލާގަ މާލެ މުނިސިޕަލިޓީއަށާ ކައުންސިލަށް ޚިދުމަތް ކުރެއްވި ބައެއް ބޭފުޅުންގެ ޚިދުމަތުގެ އަގު ވަޒަން ކުރުން އަދިވެސް އެބައޮތް. އެގޮތުން މާލެ މުނިސިޕަލިޓީގެ ރައީސްކަން ކުރެއްވި ބޭފުޅުންނާ، މާލެ ސިޓީގެ މޭޔަރުކަން ކުރެއްވި ބޭފުޅުންނާ، ކައުންސިލަރުކަން ކުރެއްވި ބޭފުޅުންގެ އަގު ވަޒަންކޮށް، ހަނދާނީ ފިލައެއް އެރުވުން މިވަނީ ހަމަޖެހިފަ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލާނީ ކައުންސިލަރުކަން ކުރެއްވި ބޭފުޅުންނަށް ހަނދާނީ ފިލަޔާ ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުމަށް މާލެ ސިޓީގެ ޑެޕިއުޓީ މޭޔަރ އަޙްމަދު ނަރީޝްގެ އަރިހުން ދަންނަވަން. އަޅުގަނޑު ނަން ދަންނަވާލުމުން ކޮންމެ ބޭފުޅަކުވެސް ވަޑައިގެން ހަނދާނީ ފިލަޔާ ސެޓްފިކެޓާ ހަވާލުވެވަޑައިގަތުން އެދެން. ލުފްޝާން ޝަކީބް. ލުފްޝާނަކީ މާލެ ސިޓީ ކައުންސިލްގެ ފުރަތަމަ ދައުރުގެ މެމްބަރެއް. 26/2/2011އިން 26/2/2014އަށް ވަނީ ޚިދްމަތް ކޮށްދެއްވާފަ. ސިޓީ ކައުންސިލްގެ ފަރާތުން ލުފްޝާނަށް މި ފިލާ ފަހުން ހަވާލުކޮށްދެވޭނެ. މުޙައްމަދު ޢަބްދުލް ކަރީމް. މުޙައްމަދު ޢަބްދުލް ކަރީމަކީ ވެސް މާލެ ސިޓީ ކައުންސިލްގެ ފުރަތަމަ ދައުރުގެ މެމްބަރެއް. 26/2/2011އިން 26/2/2014އަށް ޚިދްމަތް ކުރައްވާފަވޭ. މުޙައްމަދު އަފްރާހް ޚަލީލް. މުޙައްމަދު އަފްރާހަކީ ވެސް މާލެ ސިޓީ ކައުންސިލްގެ ފުރަތަމަ ދައުރުގެ މެމްބަރެއް. 26/2/2011އިން 26/2/2014އަށް ވަނީ ޚިދްމަތް ކުރައްވާފަ. އިބްރާހިމް ސުޖާ. އިބްރާހިމް ސުޖާ ވަނީ 26/2/2011އިން 26/2/2014އަށް މާލެ ސިޓީ ކައުންސިލަށް ކައުންސިލަރެއްގެ ގޮތުން ޚިދްމަތް ކޮށްދެއްވާފަ. ސުޖާއަށް ވެސް ފަހުން ހަނދާނީ ފިލާ ހަވާލުކޮށްދެވޭނެ. ޙަސަން އަފީފް. ޙަސަން އަފީފަކީ ވެސް މާލެ ސިޓީ ކައުންސިލްގެ ފުރަތަމަ ދައުރުގެ މެމްބަރެއް. 26/2/2011އިން 26/2/2014އަށް ޚިދްމަތް ކުރައްވާފަވޭ. މުޙައްމަދު ފަލާޙް. ފަލާޙަކީ ވެސް މާލެ ސިޓީ ކައުންސިލްގެ ފުރަތަމަ ދައުރުގެ މެމްބަރެއް. 26/2/2011އިން 26/2/2014އަށް ވަނީ ޚިދްމަތް ކުރައްވާފަ. މުޙައްމަދު އައިމަން އިސްމާޢީލް. އައިމަން ވެސް ވަނީ 26/2/2011އިން 26/2/2014އަށް މާލެ ސިޓީ ކައުންސިލަށް ޚިދްމަތް ކޮށްދެއްވާފައި ކައުންސިލްގެ ފުރަތަމަ ދައުރުގަ. އަޙްމަދު ޙަމީދު. އަޙްމަދު ޙަމީދަކީ ވެސް މާލެ ސިޓީ ކައުންސިލްގެ ފުރަތަމަ ދައުރުގެ މެމްބަރެއް. 26/2/2011އިން 26/2/2014އަށް ވަނީ ޚިދްމަތް ކޮށްދެއްވާފަ. އަޙްމަދު ޙަމީދަށް ވެސް ފިލާ ފަހުގެ ވަގުތެއްގަ ހަވާލުކޮށްދެވޭނެ. މުޙައްމަދު ސާޖިދު. މުޙައްމަދު ސާޖިދަކީ މާލެ ސިޓީ ކައުންސިލްގެ ދެވަނަ ދައުރުގެ މެމްބަރެއް. 26/2/2014އިން 26/2/2017އަށް ވަނީ ޚިދްމަތް ކޮށްދެއްވާފަ. ޒައިދުލް އަމީން. ޒައިދަކީ ވެސް ސިޓީ ކައުންސިލްގެ ދެވަނަ ދައުރުގެ މެމްބަރެއް. 26/2/2014އިން 26/2/2017އަށް ޚިދްމަތް ކޮށްދެއްވާފަވޭ. ޒައިދަށް ވެސް ފަހުގެ ވަގުތެއްގަ ފިލާ ހަވާލުކޮށްދެވޭނެ. އަދި ޒައިދުގެ ފަރާތްޕުޅުން އާއިލާ މެމްބަރަކު އެބަ ވަޑައިގަންނަވާ. އިބްރާހިމް ނިމާލް. ނިމާލަކީ ވެސް ސިޓީ ކައުންސިލްގެ ދެވަނަ ދައުރުގެ މެމްބަރެއް. ވަޑައިގެން ނެތްކަމުގަ ވާނަމަ، ފަހުގެ ވަގުތެއްގަ މި ފިލާ ހަވާލުކޮށްދެވޭނެ. ފާތިމަތު ރިޒްވީން. ފާތިމަތު ރިޒްވީނަކީ ވެސް ސިޓީ ކައުންސިލްގެ ދެވަނަ ދައުރުގެ މެމްބަރެއް. މުޙައްމަދު ރަޝީދު. މުޙައްމަދު ރަޝީދަކީ ވެސް ސިޓީ ކައުންސިލްގެ ދެވަނަ ދައުރުގެ މެމްބަރެއް، 26/2/2014އިން 26/2/2017އަށް ޚިދުމަތްކޮށްދެއްވާފަވޭ. އިބްރާހިމް މަމްނޫން. މަމްނޫނަކީ ވެސް ސިޓީ ކައުންސިލްގެ ދެވަނަ ދައުރުގެ މެމްބަރެއް. އަޙްމަދު ރިޝްވާން. ރިޝްވާނަކީ ވެސް ސިޓީ ކައުންސިލްގެ ދެވަނަ ދައުރުގެ މެމްބަރެއް. ހުސެން ޝަރީފް. ހުސެން ޝަރީފަކީ ވެސް ސިޓީ ކައުންސިލްގެ ދެވަނަ ދައުރުގެ މެމްބަރެއް. ދެން މިއޮތީ އާދަމް ޝަރީފް. އާދަމް ޝަރީފަކީ ސިޓީ ކައުންސިލްގެ ތިންވަނަ ދައުރުގެ މެމްބަރެއް. 26/2/2017އިން 17/4/2021އަށް ޚިދުމަތްކޮށްދެއްވާފަވޭ. އަޙްމަދު ނިޔާޒް. ނިޔާޒަކީ ވެސް ސިޓީ ކައުންސިލްގެ ތިންވަނަ ދައުރުގެ މެމްބަރެއް. އިބްރާހިމް މަނިކް. މަނިކަކީ ވެސް ތިންވަނަ ދައުރުގެ މެމްބަރެއް. މުޙައްމަދު ޕިޝާވިން ސަލީމް. މިވެސް ސިޓީ ކައުންސިލްގެ ތިންވަނަ ދައުރުގެ މެމްބަރެއް. 26/2/2017އިން 17/4/2021އަށް ވަނީ ޚިދުމަތްކޮށްދެއްވާފަ. މުޙައްމަދު ރަޝީދު، ތިންވަނަ ދައުރުގެ މެމްބަރެއް. 26/2/2017އިން ފެށިގެން ވަނީ ޚިދުމަތްކޮށްދެއްވާފަ. ޝާހީން މަޙްމޫދު. ޝާހީނަކީ ސިޓީ ކައުންސިލްގެ ތިންވަނަ ދައުރުގެ މެމްބަރެއް. ޚިދުމަތްކޮށްދެއްވާފަ ވަނީ 26/2/2017އިން 17/4/2021އަށް. އަޙްމަދު ޒަމީރު. ޒަމީރު ސިޓީ ކައުންސިލަށް ޚިދުމަތްކޮށްދެއްވާފަ ވަނީ ކައުންސިލްގެ ތިންވަނަ ދައުރުގަ، 26/2/2017އިން 17/4/2021އަށް ވަނީ ޚިދުމަތްކޮށްދެއްވާފަ. އިހުގެ ބޭފުޅެއް އެކަންޏެއް ނޫން އިނގޭތޯ، މިހާރުގެ ވެސް ބޭފުޅެއް. ޒަމީރަކީ މިހާރު ވެސް ކައުންސިލްގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް. މުޙައްމަދު ފަޒީން. ފަޒީނަކީ ސިޓީ ކައުންސިލްގެ ތިންވަނަ ދައުރުގެ މެމްބަރެއް. ދެން މިއޮތީ ހުސެން ޝަރީފް، ސިޓީ ކައުންސިލްގެ ތިންވަނަ ދައުރުގެ މެމްބަރެއް. އަޒްރާ މޫސާ، މިވެސް ތިންވަނަ ދައުރުގެ މެމްބަރެއް. ހަމްނާ ވަހީދު، ތިންވަނަ ދައުރުގެ މެމްބަރެއް މިވެސް. އާދެ، މި ބޭބޭފުޅުން ވަޑައިގެން ނެތްކަމަށް ވަންޏާމު، މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ފަހުން މި ބޭފުޅުންނަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވާނެ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. ރައްޔިތުންގެ ވިންދާ ގުޅުންހުރި ދީނީ އަދި ގައުމީ އިޙްތިފާލްތައް ފާހަގަކުރުމަށް ފާއިތުވި ހަމަސްދުވަހުގެ ތެރޭގަ މާލެ ސިޓީ ކައުންސިލުން ވަނީ ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. މީގެ ތެރޭގަ އުރީދޫއާ ގުޅިގެން އަޟްޙާ އީދު ދުވަހު އުޟުޙިޔާ ކަތިލުމުގެ ރަސްމިއްޔާތެއް ބޭއްވުމާ، އެފްއޭއެމްގެ އެދުމުގެ މަތިން ސާފް ޗެމްޕިއަންޝިޕަށް ގަލޮޅު ދަނޑު ތައްޔާރުކޮށް، މުބާރާތް ނިމުމުގެ ރަސްމިއްޔާތުގެ ސްޓޭޖް ތައްޔާރުކުރުމުގެ މަސައްކަތް ކުރުން ހިމެނޭ. އަދި ދިވެހި ގައުމީ ޓީމަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ހާއްސަ ހަފްލާއެއް ވެސް ވަނީ ބާއްވާފަ. މީގެ އިތުރުން، މިނިވަންދުވަހުގެ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތަށް ޖުމްހޫރީ މައިދާން ތައްޔާރުކުރުމުގެ މަސައްކަތަކީ ވެސް މާލޭ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުން ކުރި ހާއްސަ މަސައްކަތެއް. އަދި މިބީދައިން ނަޞްރުގެ ދުވަހާ ގުޅުވައިގެން 3 ނޮވެމްބަރު 1988ގަ ޝަހީދުވި ބޭކަލުން ފަސްދާނުލާފައިވާ ހެންވޭރު ސަހަރާގެ ސަރަހައްދު ވަނީ ސާފުކޮށްފަ. މި ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބޮޑުތަކުރުފާނު މަގުގަ ދިވެހި ދިދަ ބެހެއްޓުމުގެ މަސައްކަތްތައް ވެސް ކޮށްފަވޭ. މިރޭ އަޅުގަނޑުމެން ތިޔަ ބޭފުޅުންނާ މި ހިއްސާކުރި މަސައްކަތްތަކާ ޚިދުމަތްތަކުގެ އިތުރުން ވެސް މުޅިން އާ ތަފާތު ގިނަ މަސައްކަތްތަކެއް ކުރިއަށް ރާވާފަ އެބަހުރި. މޭޔަރ މުއިއްޒުގެ ވައްޓަފާޅިއަކީ ރައްޔިތުންގެ ޚިޔާލާ ލަފާ އަޑުއައްސަވައިގެން، ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އޮޅުންފިލުއްވާ، އެކަންކަމަށް އެކަށޭނެ ދެމެހެއްޓެނިވި ހައްލުތަކެއް ހޯއްދެވުން. ސިޓީ ކައުންސިލުގެ ދައުރަކީ ހަމައެކަނި އިދާރީ ދަފްތަރުތައް ބެލެހެއްޓުމާ، ސިޓީގެ މޫނުމަތި ސާފުކުރުން ނޫންކަން މޭޔަރ މުއިއްޒު އަދި ކައުންސިލަރުން ދެނެލައްވާ. އެގޮތުން، މީގެ އެތައް އަހަރެއް ކުރިން މާލޭ ސިޓީގެ އެއްބައިވަންތަކަން އިތުރުކުރުވި އަވަށު ފޯރި އިއާދަކުރުމަށް ވެސް މި ކައުންސިލުން ގިނަ މަސައްކަތްތަކެއް ކުރުމަށް ވަނީ ރާވާފަ. ޑޮކްޓަރ މުޙައްމަދު މުއިއްޒުގެ މޭސްތިރިކަމުގެ ދަށުން މާލޭ ސިޓީ ކައުންސިލްގެ މެމްބަރުންނާ މުވައްޒަފުން ފޫގަޅައިގެން މިތިބީ މާލޭ ސިޓީގެ ރައްޔިތުންނަށް ފައިދާ ކުރަނިވި ހެޔޮ ބަދަލުތަކެއް ގެނެސްދިނުމަށް. ވީހާވެސް ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ ވިންދާ ޝުޢޫރާ އެއްގޮތަށް. ރާއްޖޭގެ ވެރިރަށް މާލޭގެ ލޭންޑް ޔޫސް ޕްލޭން ހެދުމަކީ ވަރަށް ޚާއްޞަ މަސައްކަތެއް. މިއީ މިހާތަނަށް ކުރެވިފާ ނުވާ، އެހެން ނަމަވެސް ކުރަން ޖެހޭ މަސައްކަތެއް. އެގޮތުން ހަތަރުވަނަ ދައުރަށް ހަމަސް ފުރުނުއިރު މިވަނީ މި ޕްލޭން ރައްޔިތުން ދެއްވި ޚިޔާލާ އެއްގޮތަށް ހަދާ ނިމިފަ. ދެން އޮންނާނީ މާލޭގެ ލޭންޑް ޔޫސް ޕްލޭން ހުށައެޅުން. މިރޭ ހުށައެޅޭ ޕްލޭނަށް ވެސް ފަހު ކޮމެންޓު ކުރުމުގެ ފުރުސަތު މިރެއިން ފެށިގެން 7 ދުވަސް ވަންދެން އާއްމުކޮށް ރައްޔިތުންނަށް ދެވޭނެ. އަދި އެއަށްފަހު ކަމާބެހޭ އިދާރާއަށް ފާސްކުރަން ހުށައެޅޭނެ. މި އައިޓަމް ފުރިހަމަ ކޮށްދެއްވާނީ މި ޕްލޭން ތައްޔާރު ކޮށްދެއްވުމުގަ މި މަސައްކަތް ކޮށްދެއްވި މާލެ ސިޓީ ކައުންސިލްގެ އާބަން ޕްލޭނިން އެންޑް ޑިޒައިން ސްޕެޝަލިސްޓް ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދު. ޑޮކްޓަރ ހައިދަރަކީ މި ދާއިރާއިން މަތީ ތައުލީމް ހާސިލް ކުރައްވާފައިވާ އަދި ރާއްޖޭގެ ހައުސިން އެންޑް އާބަން ޑިވެލޮޕްމަންޓް މިނިސްޓަރކަން ވެސް ކުރައްވާފައިވާ، މި ދާއިރާއިން ރާއްޖޭގަ ހުންނެވި އެންމެ ޤާބިލް، އެންމެ ތަޖުރިބާކާރު އެއް ބޭފުޅާ، ޑޮކްޓަރ އަލީ ހައިދަރު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ވާޖިބަކަށް މިއަދު މިއޮތީ މާލެ ސިޓީގެ ލޭންޑް ޔޫސް ޕްލޭން ތިޔަބޭފުޅުންނަށް ކުޑަކޮށް ތައާރަފް ކޮށް އެރުވުން. އަޅުގަނޑު މާ ގިނަ ތަފްސީލްތަކަކަށް ނުދާނަން. ވަރަށް ކުރުގޮތަކަށް އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް މި ޕްލޭން ހުށަހަޅާލެވޭތޯ ބަލާނަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ބަލާލަނީ މާލޭގެ އާބާދީއާ ބައިބޯ މިނަށް އިނގޭތޯ. ބަލާއިރު މާލެ ސިޓީގަ މިހާރު ޖުމްލަ އާބާދީ އެބައުޅޭ 250,000ށް ވުރެ ގިނަ މީހުން. އޭގެ ތެރޭގަ މާލެ ރަށްވެހިންގެ ގޮތުގަ މިތިބީ 70,000އެއްހާ މީހުން. އެކަމު މާލެ ރަށްވެހިން ނޫން އިތުރު މީހުން އެބައުޅޭ 170,000ހާ މީހުން އިނގޭތޯ. ދެން އޭގެ ތެރެއިން މި ހުރިހާ އާބާދީއެއް މުޅި މާލޭގެ ސަރަހައްދު ބަހާލީމަ އެބަ ޖެހޭ ހެކްޓަރަކަށް 1257 މީހުން. ހެކްޓަރަކީ 100 މީޓަރު، 100 މީޓަރުގެ ގޮޅިއެއް. ދެން މި އާބާދީ ބެހިފަ މިވަނީ 46,251 ގޭބިސީއެއް، އެ ގޭބިސީއަކީ އެވްރެޖްކޮށް 5.5 ކަމަށް ބަލާ. ބައިބޯމިނުގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރު، ޑަބްލިއުއެޗްއޯގެ ރެކޮމެންޑޭޝަނަކީ 100 ހެކްޓަރަކަށް އިނގޭތޯ. އަޅުގަނޑުމެން އެބައުޅޭ 1257ގަ. އެހެން އޭގެ މާނައަކީ ތޮއްޖެހިފަ އޮތް ވަރު އަޅުގަނޑުމެންނަށް މީގެ ވަޒަން ކޮށްލެވޭ އެބަ. ދެން ބިމުގެ ބޮޑުމިނަށް ބަލާއިރު މާލޭގަ މިހާރު މިއޮތީ 201 ހެކްޓަރ. ދެން މީ މާލެ އެކަނި، މާލެ ސިޓީ، ފުރަމާލެ ބަލާއިރު، ފުރަމާލޭގަ 995 މީހުން އެބަ އުޅޭ ހެކްޓަރަކަށް. އެކަމު އަދި މާލޭގެ ވަރަށް ބޮޑު ބަޔަކީ ދިރިއުޅޭ ސަރަހައްދުތަކެއް ނޫން. ދިރިއުޅޭ ސަރަހައްދުތަކަށް މި ބަލާލައިފިކަމަށް ވަންޏާ 1640 މީހުން އެބަ އުޅޭ ހެކްޓަރަކަށް. ދެން ވިލިމާލެ ބަލާލާއިރު، ވިލިމާލޭގެ 32 ހެކްޓަރ، ވިލިމާލޭގެ 320 އެބަ އުޅޭ ހެކްޓަރަކަށް. ހުޅުމާލެ ބަލާއިރު 106 ހެކްޓަރަކަށް. ދެން ތިރީގައި އޮތީ ހަމައެކަނި ދިރިއުޅޭ ސަރަހައްދަށް، މީހުން ދިރިއުޅޭ ސަރަހައްދަށް އެކަނި ބަލާލާފިކަމަށް ވަންޏާ ބައިބޯމިން ހުރި ބޮޑުމިން. ދެން މާލޭގެ ގެދޮރުގެ ހާލަތަށް ބަލާއިރު، މީ ތަންކޮޅެއް ކުރިން ހެދުނު ދިރާސާއަކުން އަޅުގަނޑު ނަގާފައި މައުލޫމާތުތަކެއް، 63% މީހުން ގެދޮރަކީ ފުދޭ ގެދޮރު، ފުދޭ ގެދޮރު ކަމަށް ބަލާ މިއޮތީ 600 އަކަ ފޫޓަށް ވުރެ ބޮޑެތި ބިން ހުރުން. ދެން 37%އަކީ ގެދޮރުގެ ހާލަތު ނުފުދޭ ގޭބިސީތައް، އެއީ 600 އަކަ ފޫޓަށް ވުރެ ކުދި ބިން. ދެން ހާލަތު ނުފުދޭ ގެދޮރުގެ ތެރެއިން މާލޭ ރަށްވެހިން ގޮތުގަ އެބަ ހިމެނޭ 30%، އެހެނިހެން މީހުން 70% ގޮތުގަ. އެހެންމަ ގިނަ ހާލަތު ނުފުދޭ، މި ދިރިއުޅުމުގެ ހާލަތު ނުފުދޭ ރައްޔިތުންގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވަނީ ގިނައިން މާލޭ ރަށްވެހިން ނޫން އެހެން ފަރާތްތައް. ދެން އަޅުގަނޑު ބަލާލަމާތޯ މާލޭގެ މިވަގުތު ބިން ބޭނުން ކުރެވެމުން ދާ ގޮތް. މި ޗާޓުން މި ފެންނަނީ މާލޭގެ ބިން ބޭނުން ކުރެވެމުން ދާ ގޮތް. ރީނދޫ ކުލައިގަ، މަޑު ރީނދޫ ކުލައެއްގަ އެ ފެންނަނީ ދިރިއުޅޭ ސަރަހައްދުތައް، މީހުން ގޯތި ދީފަ ހުރި ސަރަހައްދުތައް. ފިޔާތޮށި ކުލައިގަ އެ ފެންނަނީ އިންސްޓިޓިއުޝަނަލް ތަންތަން، ސްކޫލްތަކާ، ސިއްހީ ޚިދްމަތްދޭ މަރުކަޒުތަކާ، ދެން އެހެނިހެން ޕަބްލިކް ސަރވިސަސްތައް ދޭ ސަރަހައްދުތަކަށް ފިޔާތޮށި ކުލައިގަ ހުރި. ދެން މީ ޕްލޭނިން މިނިސްޓްރީން ކަނޑައަޅާފަ ހުރި ކުލަތަކެއް އަޅުގަނޑުމެން ބޭނުންކޮށްފަ މިހިރީ. ދެން ގަދަ ރީނދޫ ކުލައިގަ ހުރީ ކޮމާޝަލް އޭރިއާ، ވިޔަފާރީގެ ބޭނުމަށް ދޫކޮށްފަ ހުރި ބިންތައް. ދެން ފެހި ކުލައިގަ ހުރީ އޯޕަން އޭރިއާސް، ކުޅިވަރު ކުޅޭ ސަރަހައްދުތަކާ އެއްޗިހި. ދެން އަޅި ކުލައިގަ އެހެރީ ތަންކޮޅެއް އިންޑަސްޓްރިއަލް އޭރިއާތައް، މިސާލަކަށް ޕޯޓާ، އިންޖީނުގެޔާ، އިންޑަސްޓްރިއަލް ޒޯނާ، ސަހަރާތަކާ އެކަހަލަ ޚިދުމަތްތައް ދޭ ތަންތަން އެއީ އެހެރީ އަޅި ކުލައިގަ. މައިގަނޑު ގޮތެއްގަ އެއީ ހުރި ސަރަހައްދުތަކެއް. އެގޮތުން ބަލާއިރު، 48%، މުޅި ބިމުގެ 48% މިއޮތީ ގޯތި ދޫކޮށްފަ. ދެން އެންމެ ބޮޑު ބަޔަކަށް މި ނަގަނީ މަގުތަކަށް، 22% އެބަ ނަގާ މަގުތަކަށް. ދެން 13% އިންސްޓިޓިއުޝަނަލް ކަންތައްތަކަށް، ހުރިހާ ޕަބްލިކް ސަރވިސަސްތަކާ، ހުރިހާ ސްކޫލްތަކާ، ސިއްހީ ޚިދުމަތް ދޭ ތަންތަނާ އެއްޗިހި. ދެން 6% ޕާކްސް އެންޑް އޯޕަން ސްޕޭސަސް، އޭގެ ތެރޭގަ ހެދި ގޮނޑުދޮށާ، ރަސްފަންނާ، ސްޓޭޑިއަމް ސަރަހައްދާ އެކަހަލަ ހުރިހާ ހުޅުވިފަ ހުރި ތަންތަން ހިމެނޭނެ. ދެން ވަރަށް ބޮޑަށް މާލޭގެ ބިމުގެ ގާތްގަނޑަކަށް ދެން ހުރިހާ ބިމެއް ވެސް މިއޮތީ ހަމަ އެކި ކަންކަމަށް އެލޮކޭޓް ކޮށް ނިންމާފަ. އެހެން އެއްވެސް ކަމަކަށް ބޭނުން ކުރަން އިތުރު ބިމެއް ނެތް އެއްގޮތަކަށް ވެސް. ދެން އަޅުގަނޑުމެން މި ޕްލޭން ތައްޔާރު ކުރިއިރު މި ބަލާލާފަ މިވަނީ ހަމަ ސިޓީ ކައުންސިލްގެ ތަރައްގީގެ ޝިއާރުތަކަށް. އޭގެ ތެރެއިން ބިންވެރި ރައްޔިތެއް، ހިތްފަސޭހަ މަގުމަތި، ފުދުންތެރި ދިރިއުޅުން، ޗާލު މާލެ ސިޓީ، ރައްޔިތުންނާ ބައްދަލުވާ ކައުންސިލް، ޑިޖިޓަލް މާލެ، ހަރުދަނާ އިދާރީ ހިންގުން. ތިބޭފުޅުން ދެންމެ އެއްސެވި އެއްޗިހިތައް އިނގޭތޯ، ޝިއާރުތައް. ދެން މީ މިހާރު ތައްޔާރުކޮށްފައި މި ޕްރޮޕޯސްޑް ލޭންޑް ޔޫސް ޕްލޭން. މީގެ މާބޮޑު ތަފްސީލްތަކަކަށް އަޅުގަނޑު ނުދާނަން. އެހެންނަމަވެސް ތިބޭފުޅުންނަށް މީތި ބައްލަވާލެއްވުމުގެ ފުރުސަތު ފަހުން ލިބިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ބައެއް މައިގަނޑު ހުށަހެޅުންތައް އަޅުގަނޑު ދަންނަވާލާނަން. އޭގެ ތެރެއިން މިހާރު ޕޯޓް ސަރަހައްދު ކަނޑައަޅާ މިއޮތް އޭރިއާ އަޅުގަނޑުމެން މި ބަދަލުކޮށްލަނީ އެންޓަޓެއިންމަންޓް ހަބަކަށް. ދެން އެއާ ޖެހިގެން އެ އޮތް ފަޅު އަޅުގަނޑުމެން ބޭނުންކުރަނީ ޔޮޓް މެރީނާއަކަށް. ދެން އެތަން މި ވާނީ ކްރޫޒް ޓަރމިނަލްއަކާ އެއްޗިހި އޮތީމަޔާ، ޓޫރިޒަމް އޭރިއާއަކަށް ވަރަށް ބޮޑަށް. އެހެންވީމަ، އަތޮޅު ފިހާރަ ބަރި އަޅުގަނޑުމެން މި ބަދަލުކޮށްލަން މި ހުށަހަޅަނީ ބުޓީކް ޝޮޕްތަކަކަށް. ދެން އެއާ އެކީގަ މާލޭގެ އެންމެ ހުޅަނގު އުތުރު ކަނުގަ އޮތް ސަރަހައްދެއް އަޅުގަނޑުމެން އެބަ ނަގަން ޕައިލެޓް ޕްރޮޖެކްޓަކަށް ރީޑިވެލޮޕްމަންޓް ކުރަން. ރީޑިވެލޮޕް ކުރުމަކީ މިހާރު އެތާ ހުރި ގޯތިތައް ކޮންސޮލިޑޭޓްކޮށް، އެތާނގަ ތަންކޮޅެއް ހިތްފަސޭހަކޮށް މީހުންނަށް ދިރިއުޅެވޭނެ ގޮތަކަށް އެތަން އިންތިޒާމް ބަދަލުކޮށްލުން. ދެން ރަސްފަންނު ކައިރީގަވެސް ބައެއް ކަހަލަ ޚިދުމަތްތައް އަޅުގަނޑުމެން އެބަ ހުށަހަޅަން. އޭގެ ތެރެއިން މި ފަތާ ސަރަހައްދަކާ، ތޮށިން ބޭރުން ފަތާ ސަރަހައްދަކާ، އެތާ ކައިރީގަ ޕްލާޒާއަކާ އެއްޗެހި އަޅުގަނޑުމެން އެބަ ހުށަހަޅަން. މަސް މާރުކޭޓް މިހާރު ހިއްކާފަ އޮތް ސަރަހައްދަށް ބަދަލުކުރުން އެއީ، އެވެސް އެއް ހުށަހެޅުން. އޭގެ ތެރޭ، އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ މަސް ބާލާ މަގު ހުރަސްކޮށް ގެނައުން ހުއްޓުވުން. އޭރުން ތަންކޮޅެއް ފަސޭހަވާނެ މީހުންނަށް އެ މަސް، އަނެއްކާ އެތާ ތެރޭގަ މަސް މާރުކޭޓް އެކަންޏެއް ނޫން، މަސް މާރުކޭޓާ، ތަރުކާރީ މާރުކޭޓާ އެކަހަލަ ހުރިހާ ޚިދުމަތްތަކެއް ވެސް ދެވޭ ކަހަލަ އިމާރާތެއް އެތާގަ ގާއިމްކުރުން. ދެން އެއަށްވުރެ ކުޑަކޮށް އިރަށް ޖެހިލާއިރު، އަނެއްކާ އިރުމަތީ ފަރާތުގަވެސް އެންޓަޓެއިންމަންޓް ހަބެއް އަޅުގަނޑުމެން ތައްޔާރުކޮށް މިހާރު ކާނިވާ ސަރަހައްދުގަ. ދެން އެ މަސްވެރިންގެ ޕާކް ވެސް އަޅުގަނޑުމެން އެބަ ބަދަލުކުރަން ހުށަހަޅަން. އެތާނގަ ތަންކޮޅެއް ގްރީން އޭރިއާ އިތުރުކޮށް، މި މަހުގެ ޕްރޮޑަކްޓްތައް ވިއްކޭނެ ކަހަލަ ކިއޮސްކުތަކެއް ހަދާ އެތަން ވެސް ތަރައްގީ ކުރުމަށް ހުށަހަޅަން އެބަ. ދެން މި ސޯމިލް ހުރި ސަރަހައްދުގަ ސިޓީ ހޮޓަލެއް ހަދަން ވެސް އެބަ ހުށަހަޅަން. ދެން ޕާކިން އޭރިއާތައް ވެސް އަޅުގަނޑުމެން އެބަ ވިސްނަން، ޕާކިން އޭރިއާތަކުގެ ޖާގަ އިތުރު ކުރެވޭނެ ގޮތަކަށް އެތާނގަ ތަންކޮޅެއް ލޯ ރައިޒް ބިލްޑިންގްތަކެއް ހަދާފަ އެތާނގަ ދެ ލެވެލްއެއްގަ ޕާކް ކުރެވޭނެ ކަހަލަ އިންތިޒާމްތަކެއް ހުށަހަޅަން. ދެން އަނެއް ތަންކޮޅަކީ، މި ކޮންމެ އަވަށެއްގަވެސް އަޅުގަނޑުމެން ހުށަހަޅާފަ ހުންނާނެ ކޮމިއުނިޓީ ސެންޓަރތަކެއް. ކޮމިއުނިޓީ ސެންޓަރތަކުގެ ބޭނުމަކީ، މި އަންހެނުންގެ އުފެއްދުންތައް ވިއްކުމާ، ކަނބަލުންގެ އުފެއްދުންތައް ވިއްކުމާ، މި އެންޖީއޯތަކަށް ބައިވެރިވެގެން، އެންޖީއޯތަކަށް އެތާނގަ ޖަލްސާތައް ބޭއްވޭނެ އިންތިޒާމް ހަމަޖެއްސުމާ، ދެން ކިޔަވާ ކުދިން ސްކޫލުން ބޭރުން އަސްލުގަ ގޭތެރޭގަ ކިޔަވަން ދަތިވާ ކުދިންނަށް ކިޔަވާ ކުދިން ގޮސް އެތާ ކިޔެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމާ، ދެން އެތާގަ ކޮންމެސް ވަރެއްގެ ކެފޭތަކެއް ވެސް ހަދާގެން، މީހުންނަށް އެކަހަލަ ޚިދުމަތްތައް ދެވޭނެ ކަހަލަ އިންތިޒާމްތަކެއް ހަމަޖެއްސުން. ދެން އާޓިފިޝަލް ބީޗް ނުވަތަ ހެދިގޮނޑުދޮށް ވެސް އަޅުގަނޑުމެން ތަރައްގީ ކުރަން ވިސްނާ އެތާނގަ ލޭންޑްސްކޭޕިން ރަނގަޅުކޮށް މި އެތާގެ އިތުރު ކުޅިވަރުތައް ކުޅެވޭނެ ޚިދުމަތްތައް ގާއިމް ކުރަން. ދެން އެއަށްވުރެ ދެކުނަށް ޖެހިލާއިރު މިއޮތީ މިހާރު ސަރފިން އޭރިއާގެ ކައިރިން މަގެއް ހަދަން އެބަ ހުށަހަޅަން. އެއީ އިރުއަރާ މަންޒަރާ ދެން ސަރފް ކުރާ ތަނާ އެކަހަލަ ތަންތަން ބަލާލަން، މިހާރު ހަދާފައި ޕާކުގެ އިރުމަތީ ފަރާތުން ޕްރޮމެނާޑެއް ހަދަން. ދެން މިހާރު މި އޮތް ދަރުބާރުގޭގެ އިރުން އޮތް ތަންކޮޅު އެތާނގަ ކުރީގަ ގެންގުޅުނު މި ގާޑިޔާތަކާ އެއްޗިހި ބަހައްޓައިގެން އެތާނގަ އޯޕަން ސްޓްރީޓް ފުޑް މާކެޓެއް ހަދަން އަޅުގަނޑު ހުށަހަޅަން އެބަ. ދެން އުސް ފަސްގަނޑު އެބަ ހުށަހަޅަން، އެތާގަ އެކްސަސައިޒް ކުރުމާ، މި ޖިމްއާ އެއްޗިހި ހަދާ އެތަން ތަރައްގީ ކުރަން. ދެން އެއަށްވުރެ ތަންކޮޅެއް އިރަށް ޖެހިލާއިރު މިހާރު ވެސް އޮތީ ފަތާ ސަރަހައްދު އިތުރަށް ތަރައްގީ ކުރުން އެ އެއްކަންތައް. ދެން އެއޮތީ މި މާލޭ ސިޓީގެ ސިޓީ ހޯލެއް ގާއިމް ކުރަން. މި ބިން، އެއީ އެކަމަށް ޚާއްޞަ ކުރެވިފައި އޮތް ބިމެއް. ދެން މި ބިން ވަށައިގެން ހުރި ސަރަހައްދުތައް އަޅުގަނޑުމެން މިހާރު ފާހަގަކޮށްފަ މިއޮތީ، ސިނާއީ ސަރަހައްދުގެ ވަރަށް ބޮޑު ބައެއް އެބަ ބޭނުން ކުރޭ ބްރިޖް ޕްރޮޖެކްޓަށް. އެހެންވީމަ ބްރިޖް ޕްރޮޖެކްޓާ ހެދި އަސްލުގަ ސިނާއީ ސަރަހައްދަށް ބަދަލުކުރަން ބޭނުންވާ ބައެއް ވޯކްޝޮޕްތަކާ އެއްޗިހި ބަދަލުކުރުމުގެ ދަތިތައް ހުރީމަ، ވަގުތީ ގޮތުން އެ ވޯކްޝޮޕްތަކަށް އެންމެ ބޮޑަށް އުނދަގޫވާ ހުރިހާ މި އެކަހަލަ ޚިދުމަތްތައް އެ ހިސާބަށް ބަދަލުކުރުން. އެއީ ކަންތައް. ދެން ސިނަމާލެ އެކެއް ދޭއް މިހާރު އޮތީ ވަރަށް ބޮޑަށް ބާވެފަ. ސިނަމާލެ އެކެއް ދޭއް ރީޑިވެލޮޕް ކުރުމުގެ ވިސްނުމެއް ވެސް އެބަ މި ޕްލޭންގެ ތެރޭގަ. ދެން އެއާ އެކީގަ މި ވަރަށް ގިނަ އޯޕަން ސްޕޭސަސް ހަދަން އެބަ އަޅުގަނޑުމެން ހުށަހަޅަން. އޭގެ ތެރެއިން ރިހި ޖެހި ކޮށި އެއީ އެއްތަން. އެތާނގެ ވެސް މި ތަންކޮޅެއް ލޯ ރައިޒް ބިލްޑިންގްތަކެއް ހަދާ އެތާ މަތީގަ ކުޅިވަރު ކުޅެވޭނެ އިންތިޒާމްތަކަކާ އެއްޗެހި ހަމަޖައްސާ، ފެހި ކުރަން ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްފަ ހުންނާނެ މި ޕްލޭންގެ ތެރޭ. ދެން އަނެއް ކަމަށް، އަނެއްކޮޅަށް ޖެހިލާއިރު، މި ހައުސިންއަކީ އަސްލުގަ މިހާރު މާލެއަށް ވެސް އަދިވެސް އިތުރަށް ބޭނުންވާ ކަމެއް. އެކަމު އެ ބޭނުންވަނީކީ ކޮންމެހެން މާލޭގެ އާބާދީ އިތުރު ކުރާކަށެއް ނޫން. އެހެންނަމަވެސް މިހާރު މާލޭގަ ތިބި އާބާދީއަށް ބޭނުންވާ ގެދޮރު ހޯދާދިނުން. އެހެންވީމަ، ސްޓޭޑިއަމް ސަރަހައްދު ކައިރިން ވަރަށް ބޮޑު ބިމެއް އަޅުގަނޑުމެން ފާހަގަކޮށްފަ މިއޮތީ ހަމަ މި ރެސިޑެންޝަލް ޑިވެލޮޕްމަންޓަށް. އެއީ، އޭގެ އިތުރުން އެ ސަރަހައްދުން ބައެއް ކަހަލަ ކޮމާޝަލް ޑިވެލޮޕްމަންޓްތައް ވެސް އެބަ އާދެ. ދެން ސިނާއީ ސަރަހައްދު ކުރިން ވެސް ދެންނެވިހެން މިހާރު ބޭނުންކުރަމުންދަނީ މި ބްރިޖް ޕްރޮޖެކްޓް. އެއީ ދެން މައިގަނޑު ގޮތެއްގަ މާލޭގެ ލޭންޑް ޔޫސް ޕްލޭނަށް މިހާރު ހުށަހަޅާފަ ހުރި ހުށަހެޅުންތަކަކީ. ދެން އަޅުގަނޑު މި ބަލާލަނީ މާލޭގެ ޓްރާންސްޕޯޓޭޝަން ޕްލޭނަށް. އަޅުގަނޑު މި ބެލިއިރު އަސްލުގަ މާލޭގަ މިހާރު ދުއްވާ އެއްޗިހި އެހާ ގިނަ. އެހެން ޕަބްލިކް ޓްރާންސްޕޯޓް ސިސްޓަމެއް ވަރަށް މުހިއްމު އެބަ. ހަމައެކަނި މާލެ ތެރޭ އެކަންޏެއް ނޫން. މާލެ އިން މިހާރު ތިލަފުއްޓަށާ އަނެއްކޮޅުން ގޮސް ހުޅުމާލެއަށާ ވެސް ފޯރާވަރުގެ ޕަބްލިކް ޓްރާންސްޕޯޓް ސިސްޓަމެއް އަޅުގަނޑުމެން އެބަ ހަދަން ހުށަހަޅަން. އޭގެ ތެރޭ މިހާރު މާލެއަށް ބަލާކަމަށް ވަންޏާ މާލޭގަ މިއޮތީ އައުޓަރ ރިންގް ރޯޑެއް، އެންމެ ބޭރުން އޮންނަ ރިންގް ރޯޑަކާ، ދެން އެތެރޭގަ އޮންނަ ދެ ރިންގް ރޯޑް. އެއީ އެތާގަ ދެން ބަސް ސްޓޮޕްތައް ނޫނީ، ބަހެއް ނޫނިއްޔާ ޓްރާމެއް ކަހަލަ އެއްޗެއް މިހާރު އެބަހުރި ވަރަށް ފަސޭހައިން މި ބްރިޖް ހުރަސްކޮށް ކުރެވޭ ކަހަލަ ސްމާޓް ބަސަސް. ހަމައެކަނި މަގުމަތީގެ ދެރޮނގު ދަމާލައިގެން ހަމަ އެ ފޮލޯ ކުރާ، އޮޓޮމެޓިކުން ފޮލޯ ކުރާ ބަސް އެބަހުރޭ. އެހެން އެކަހަލަ ބަސް ޚިދުމަތެއް ދެވިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަކަށް މާބޮޑު އިތުރު އިންފްރާސްޓްރަކްޗަރ މަގުތަކަށް ލާކަށް ނުޖެހޭ. ރޭލް ޓްރެކް ކަހަލަ އެއްޗެއް ލާކަށް ނުޖެހޭ. މަގުތަކުގެ ކޮލިޓީ ރަނގަޅުކޮށްފަ، މަގުތަކުގެ ހަމައެކަނި ދެރޮނގު ދަމާލައިގެން އެ ކެމެރާގެ އެހީގަ އަމިއްލަ ދަތުރު ކުރެވޭ ކަހަލަ ބަސްތައް އެބަހުރި މިހާރު ދުނިޔޭގަ މާކެޓަށް ނުކުމެފަ. އެހެން އެކަހަލަ ބަސް ސިސްޓަމެއް ވެސް ބޭނުން ކުރެވިދާނެ. ދެން މި ޗާޓުގަ އަޅުގަނޑު ފާހަގަ ކޮށްފަ މިހިރީ ބައެއް މަގުތައް ޕެޑެސްޓްރިއަނައިޒް ކުރުން، ދުއްވާ އެއްޗިއްސަށް ނުވަދެވޭ ގޮތަށް ބަދަލު ކުރުން. އެތަނެ ފެހިކުލައިގެ ކުދިކުދި ރޮނގުތަކެއް އެ އުޅެނީ އެކަމަށް ޚާއްޞަ ކުރެވިފަ ހުރި. ފިޔާތޮށި ކުލައިގެ އެހެރީ މިހާރުވެސް އެގޮތަށް ބަންދު ކުރެވިފަ ހުރި މަގުތައް. ދެން ވިލިނގިއްޔަށް ބަލާއިރު، ވިލިނގިލީގަ އަޅުގަނޑުމެން އެބަ ހުށަހަޅަން ބައެއް ކަހަލަ ޚިދުމަތްތައް. އޭގެ ތެރެއިން ބްރިޖް ޕްރޮޖެކްޓާ ގުޅިގެން އަޅުގަނޑުމެން އެބަ ފާހަގަކުރަން ބައެއް ކަހަލަ ޕާކިން އޭރިއާސް އެ ހިސާބުގަނޑަށް ގެންނަން. އެއީ ވިލިނގިއްޔަކީ ދުއްވާ އެއްޗިހި ދުއްވާ ގޮތަށް ހަމަޖައްސާފަ އޮންނަ ރަށަކަށް ވާތީ، ބްރިޖުން އައިސް އެތާ ޕާކްކޮށްފަ ދެން ރަށު ތެރެއަށް އަރާން ދާ ގޮތަށް. ދެން އިންޑަސްޓްރިއަލް އޭރިއާ ވެސް އަލުން ރީއޯގަނައިޒް ކޮށްފަ އެތާނގަ ވެސް ބައެއް ކަހަލަ ޚިދުމަތްތައް ރަނގަޅު ކުރުން. ދެން މި ފަތަން މިހާރު ބޭނުން ކުރާ އޭރިއާގަ ވޯޓަރ ސްޕޯޓްސް ޚިދުމަތް ދެވޭނެ އިންތިޒާމްތައް ވެސް އެބަ އަޅުގަނޑުމެން ހުށަހަޅަން. އެއާއެކީގަ ކޮމިއުނިޓީ ސެންޓަރެއް ހެދުމާ، މަސް މާރުކޭޓެއް ހެދުމާ، ދެން ބައެއް ކަހަލަ ހައުސިން ޑިވެލޮޕްމަންޓްތައް ވެސް އެބަ ފާހަގަކޮށްފަ ހުންނާނެ މީގެ ތެރޭގަ. ދެން އެހިސާބުން އަޅުގަނޑު ހީވަނީ މި މަސައްކަތް ހިސާބުން ނިމުނީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މާލެ ސިޓީއަކީ ދިވެހިރާއްޖޭގެ އެންމެ ބައިބޯ، އެންމެ ގިނަ މަސައްކަތްތައް މަރުކަޒު ކުރެވިފައިވާ ސަރަހައްދު. ކަން މިހެން އޮންނަ ހިނދު މި ސިޓީއަކީ ރައްޔިތުންނަށް ފަހި ހިތްފަސޭހަ މާހައުލަކަށް ހެދޭނެ ގޮތް ތަނަވަސް ކުރުމަކީ ސިޓީ ކައުންސިލްގެ އެންމެ މުހިއްމު މަސްއޫލިއްޔަތު. ފާއިތުވި ހަމަސް ދުވަހު އަޅުގަނޑުމެން މުވައްޒަފުން ވަނީ މި ރޮނގުން ވަރަށް ބުރަ ގިނަ މަސައްކަތްތަކެއްކޮށް، ގިނަ ރައްޔިތުންނަށް އޭގެ ހިތްހަމަޖެހުމާ ފައިދާ ކަށަވަރުކޮށްދީފަ. ސިޓީ ކައުންސިލަކީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ރައްޔިތުންނަށް އާންމު ހިދުމަތްތައް ފަހިކޮށްދޭން ޖެހޭ މުއައްސަސާއެއް. އިމާރާތް ކުރުމުގެ ހުއްދަތަކާ ކިތާބުތައް ބެލެހެއްޓުމުން ފެށިގެން ގޮސް، މާލޭ ސިޓީގެ އާންމު ސަރަހައްދުތައް ސާފުކޮށް ބެލެހެއްޓުމާ، މާލޭގެ އާބާދީއަށް އަންނަ ބަދަލުތައް ދަފްތަރު ކުރުމަކީ ވެސް ސިޓީ ކައުންސިލްގެ މުހިއްމު ޒިންމާތައް. ވެރިކަން ކުރާ ސިޓީގެ ރައްޔިތުންނާ ސީދާ ގޮތުން ގުޅިފައިވާ މުހިއްމު މަސައްކަތްތައް. ފާއިތުވި ހަމަސް ދުވަހު ބިންވެރިކަމާ އިމާރާތް ކުރުމުގެ ދާއިރާއިން ކޮށްފައިވާ މުހިއްމު މަސައްކަތްތަކުގެ ތަފާސް ހިސާބުތަކަށް ނަޒަރު ހިންގާލަމާތޯ. އިމާރާތާ ގޯއްޗާ ބިމުގެ 389 ރަޖިސްޓްރީއެއް ނިންމާ، އެއްމެދު އިމާރާތުގެ ފްލެޓް ރަޖިސްޓްރީ 159 ފަރާތަކަށް ނިންމާދެވިފާވޭ. 92 ގޯއްޗެއްގެ ނަން ފާސްކޮށްފާވާއިރު، 37 އިމާރާތަށް ބޭނުންކުރުމުގެ ހުއްދަ ދެވިފާވޭ. ހަތަރު ފުރޮޅުލީ ވެހިކަލް ގަރާޖްކުރުމުގެ 304 ހުއްދަ ދޫކުރެވިފާވާއިރު، ވަކި ކަމަކަށް އިމާރާތް ބޭނުންކުރުމުގެ ހުއްދަ 275 ފަރާތަކަށް ދެވިފާވޭ. ވަކި ކަމަކަށް އިމާރާތް ކުރުމާ ގަރާޖް ހުއްދައަށް އެދި ހުށަހެޅި ފޯމުގެ ޖަވާބު 112 ފަރާތަކަށް ދެވި، އިމާރާތަށް ބަދަލު ގެނައުމުގެ 51 ހުއްދަ ދޫކުރެވިފާވޭ. 85 ފަރާތަކަށް އިމާރާތް ކުރުމުގެ އުސްމިން ވަނީ ބަލާދެވިފަ. އަދި ކޯޓުން އަންނަ ސިޓީއަށް ރިއާޔަތްކޮށް، ގޯއްޗާ ބިން ބައިކޮށް އައްޔަން ކުރުމުގެ 168 މައްސަލަ ނިމިފާވޭ. 32 ގޯއްޗެއްގެ އިން ވަކިކުރެވިފާވާއިރު، 262 ގޯތީގެ ޗާޓް ކުރަހާދެވިފާވޭ. އަދި ރަހުނު ރަޖިސްޓްރީ 158 ފަރާތަކަށް ދޫކުރެވި، ރަހުނު ހުލާސާ 191 ފަރާތަކަށް ދޫކުރެވިފާވޭ. ގޯތި އަމިއްލަކުރުމަށް 34 ފަރާތަކުން އަގު ސާފުކޮށްފާވާއިރު، 11 ފަރާތެއްގެ ގޯތި އަމިއްލަކުރުމަށް ދެވިފާވޭ. ކުރެހުން ފާސްކުރުމުގެ ލިޔުން 89 ފަރާތަކަށް ދޫކުރެވިފާވާއިރު، އެއްބުރިއަށްވުރެ އުސްކޮށް އިމާރާތް ކުރުމުގެ ހުއްދަ 85 ފަރާތަކަށް ދެވިފާވޭ. އަދި އިންފާރާ ގުޅުންހުރި ތަފާތު 191 ހުއްދައެއް ދެވިފާވޭ. ފާއިތުވި ހަމަސްދުވަހު ގެމެން ޕޯޓަލްއިން 706 އެޕްރޫވަލް ދެވިފާވޭ. އިމާރާތް ކުރުމުގެ ސިނާއަތުގެ އިންސްޕެކްޝަން މަސައްކަތްތަކަށް ބަލާއިރު، 403 ކޮންސްޓްރަކްޝަން ސައިޓެއްގެ ރައްކާތެރިކަން ބަލާ މިކަމާ ގުޅޭ 27 މައްސަލައެއް ހައްލު ކުރެވުނު. މާލެ ސިޓީގެ އުމްރާނީ ކަންކަން ގާނޫނުތަކާ ގަވާއިދުތަކަށް ފައްތާގެން މިލޮޅެން ފަސޭހަ ދިރިއުޅެން ހިތްހަމަޖެހޭ ފަދަ ގޮތަކަށް ބައްޓަން ކުރުމަކީ ކައުންސިލްގެ އެންމެ މުހިއްމު އެއް އަމާޒު ކަމުގަ ދެކެން. މާލޭ ސިޓީއަކީ އަމާ، ސާފު، ތިމާވެއްޓާ ރަޙުމަތްތެރި އަދި އިޤްތިޞާދީ ހަރަކާތްތަކަށް މަގުބޫލު ވެއްޓެއްގެ ގޮތުގަ ދެމެހެއްޓުމުގަ ރައްޔިތުންނާއެކު ގިނަ މަސައްކަތްތަކެއް ކުރުމުގެ ޒިންމާ ސިޓީ ކައުންސިލަށް މަތިކޮށްފާވޭ. އެގޮތުން، މާލޭ ސިޓީ ކައުންސިލްގެ ޓީމަކީ އާއްމު ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ދެމުންދާ ޓީމެއް. މިފަދަ ބައެއް މަސައްކަތްތަކަށް ބަލާލަމާތޯ؟ މަދިރި ގިނަވުމަކީ އޭގެ ސަބަބުން ގިނަ ބަޔަކަށް ސިއްހީ އަދި އިޖްތިމާއީ އެތައް މައްސަލައެއް ކުރިމަތިވާ ކަމެއް ކަމުން، މިކަން ކޮންޓްރޯލް ކުރުމަށް 7370 ތަނެއް ބަލާފަވާނެ. އޭގެ ތެރެއިން 900 ތަނަކުން ވަނީ މަދިރި ފަނި ފެނިފަ. އަދި މަދިރި ފަނި އުފެދޭ ގޮތަށް ހުރި 762 ތަނަކަށް ބޭސްއަޅާ، 792 ބްލޮކް ފޮގް ކުރެވިފަވާނެ. އުމްރާނީ މަސައްކަތްތައް ކުރުމަށް ދޫކުރަން ހުއްދަތަކަށް ބަލާއިރު، އިޖްތިމާއީ މަސައްކަތްތަކަށް 733 ހުއްދަ އަދި އުމްރާނީ މަސައްކަތްތަކަށް 535 ހުއްދަ ދޫކޮށްފަވޭ. އެކި މަގުތަކުން 3852 ކާނު ސާފު ކުރެވިފަވޭ. އަދި 17 މަގެއްގަ މުޅިން އަލަށް 202 ލައިޓް ހަރުކުރި. މާލޭ ސިޓީ މަގުތަކުގެ ފެންވަރު ރަނގަޅުކުރުމުގެ ގޮތުން 65 މަގު މަރާމާތުކޮށް، 69 ރޭމްޕެއް ހަދާފަވޭ. ދުއްވާ އުޅަނދުތަކަށް ޕާކް ކުރާނެ ޖާގަ ކަށަވަރުކޮށްދިނުމުގެ ގޮތުން ސައިކަލް ޕާކް ކުރުމަށް 3244 ޒޯން އަދި 208 ކާރު ޒޯން ކުރަހާފަވޭ. މާލޭގެ މަސް މާރުކޭޓަކީ ސިޓީ ކައުންސިލުން ހާއްސަ އިސްކަމެއް ދީގެން ބަލަހައްޓާ ތަނެއް. ފާއިތުވި ހަމަސްދުވަހުގެ ތެރޭގަ ރޯމަސް މާރުކޭޓުގަ ކަނޑުމަހާ ކަންނެލި ހިމެނޭ ގޮތަށް 23,060 ޓަނުގެ މަސް ވިކިފަވޭ. މި ފުރުސަތު މި ތަނަވަސްކޮށްދެވުނީ ރޯމަސް މާރުކޭޓަށް ގިނަ ހެޔޮ ބަދަލުތަކެއް ގެނެސްގެން ކަމުގަ ދެންނެވިދާނެ. މިގޮތުން މާރުކޭޓު މަސްވެރިންނަށް އައިސް ތިބޭނެ ގޮތް ހަމަޖެއްސުމާ، މަސްވެރިންގެ މެދުގަ ގުރުއަތުލައިގެން މަސް ވިއްކޭނެ އިންތިޒާމު ހަމަޖެއްސުމާ، އަރިތައްމަތީގަ އައިސް އަޅައިގެން މަސް ވިއްކުމުގެ އިންތިޒާމު ފަހިކޮށްދެވިފަވޭ. އަދި މަސް މާރުކޭޓުގަ ހަތަރު ފާޚާނާ ހެދުމުގެ މަސައްކަތްވެސް ފާއިތުވި ހަމަސްދުވަހުގެ ތެރޭގަ ވަނީ ފަށާފަ. މިއިން ދެ ފާޚާނާގެ މަސައްކަތް މިހާރު ވަނީ ނިމިފަ. މާލޭގެ ކަނޑުފަޅު ބެލެހެއްޓުމަށް ކުރާ މަސައްކަތްތަކަށް ބަލާއިރު، މާލެއަށް ލަފާ ކަނޑު އުޅަނދުތަކުގެ ތެރެއިން ގަވާއިދާ ޚިލާފްވެގެން 463 އުޅަނދުގަ ސްޓިކާ ޖަހާފަވޭ. މާލޭ ސިޓީއަކީ ރާއްޖޭގެ ވެރިކަން ކުރާ ރަށް ކަމުގަ ވީ ހިނދު، ވެރިކަމުގެ ހަލަބޮލި ދިރިއުޅުމަށް ޖާގަ ދޭނެ ފަދަ ގޮތަކަށް މި ސިޓީގެ މުނިސިޕަލް ކަންކަން ބައްޓަން ކުރުމުގެ މަސައްކަތް މި ކައުންސިލުން ކުރިއަށް ގެންދަނީ ރައްޔިތުންގެ ލީޑަރުންނާއެކު ރައްޔިތުންނާ ނުހަނު ގާތުން. ޒަމާނާ ހާލަތާއެކު ނިއުޅޭ މިފަދަ ކަންބޮޑުވުންތައް ދެނެގަނެ، އެ ކަންކަމަށް އަމާޒުކޮށްގެން އީޖާދީ ހައްލުތައް ގެނައުމުގަ ދެމިތިބުމަކީ އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް ކަމުގަ ދެކެން. މިފަދަ ބައެއް މަސައްކަތްތަކަށް ބަލާއިރު، މާލޭގެ އިންޑަސްޓްރިއަލް ވިލެޖް ސާފުކުރުމުގެ މަސައްކަތާ، ކިންގް ސަލްމާން މިސްކިތުގެ ސަރަހައްދާ، ރާޅުގަނޑު ސަރަހައްދަށް އުދަ އަރާތީ، އެ މައްސަލަތައް ހައްލުކުރުމުގެ މަސައްކަތް މިހާރުވެސް ދަނީ ކުރަމުން. މިފަދަ ބައެއް މަސައްކަތްތަކަށް ބަލާއިރު، މާލޭ އިންޑަސްޓްރިއަލް ވިލެޖް ސާފުކުރުމުގެ މަސައްކަތާ، ކިންގް ސަލްމާން މިސްކިތުގެ ސަރަހައްދާ، ރާޅުގަނޑު ސަރަހައްދަށް އުދަ އަރާތީ، އެ މައްސަލަތައް ހައްލު ކުރުމުގެ މަސައްކަތް މިހާރުވެސް ދަނީ ކުރަމުން. މީގެ އިތުރުން، ވިޔަފާރިވެރިންގެ މިސްކިތުގެ އުތުރަށް އޮންނަ ހުސް ބިންވެސް މާލޭ ސިޓީ ކައުންސިލުން މިހާރު ވަނީ ސާފުކޮށްފަ. އަދި ފާއިތުވި ހަމަސްދުވަހުގެ ތެރޭގަ ވިއްސާރަވެ، ވައިގަދަވުމުގެ ސަބަބުން މަގުތަކަށް ވެއްޓުނު ގަސްތައް ނަގާ، މަގުތައް ސާފުކުރުމުގެ މަސައްކަތަކީވެސް މި މޭރުމުން ކުރެވިފައިވާ މުހިއްމު މަސައްކަތްތަކެއް. މާލެ ސިޓީގަ ޕާކް ކުރާނެ އާ ޖާގަތަކެއް އުފެއްދުމުގެ ގޮތުން ޗައިނާ އެމްބަސީ ކުރިމަތިން އާޓިފިޝަލް ބީޗުގަ މުޅިން އާ ޕާކިން ޒޯނެއް ހެދުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. އަދި ކާނިވާ ސަރަހައްދުގައިވާ ހުސް ޖާގައިގަ ޕާކިން ޒޯނެއް ހެދުމުގެ މަސައްކަތްވެސް ވަނީ ފަށާފަ. 12 ޖުލައި 2021ގަ ބޮޑުގެ ޕާކިން ހުޅުވާފައިވޭ. މީގެ އިތުރުން ބިއްލޫރި ޖެހިގޭ ޕާކިން ޒޯން ހެދުމުގެ މަސައްކަތްވެސް ވަނީ ނިންމާލެވިފަ. ވިލިމާލޭ ރައްޔިތުންނަށް ހާއްސަކޮށްގެން އަގުދޭ ގޮތަށް ޕާކް ކުރުމަށް ހަމަޖެހިފައިވާ ޕާކިން ޒޯނަށް ކުރިމަތިލި ފަރާތްތަކުގެ އެއްބަސްވުންތަކުގަ ސޮއިކުރެވިފައިވޭ. އަދި އަގުދީގެން ޕާކް ކުރާ ޒޯންތަކުގެ އެއްބަސްވުމުގެ މުއްދަތު ހަމަވެފައިވާ ފަރާތްތަކުގެ ތެރެއިން ގަވާއިދުން ފައިސާ ދައްކާފައިވާ ފަރާތްތަކަށް އެއްބަސްވުން އާކޮށްދެވިފައިވޭ. އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ ގުޅިގެން މާލޭގެ މަގުތަކުގަ ހުރި ބާ ވެހިކަލްތައް ނެގުމުގެ މަސައްކަތް ފަށާފައިވޭ. މިސްކިތްތަކަކީ އަޅުގަނޑުމެންގެ ދީނުގަ އެންމެ ގަދަރު ދެވިފައިވާ ތަންތަން ކަމުން، މާލޭގެ ހުރިހާ މިސްކިތެއްގެ އެތެރެއާއި ބޭރު ހާއްސަ ސަމާލުކަމެއް ދީގެން ކުނިކަހާ ސާފު ކުރުމަކީ މާލޭ ސިޓީ ކައުންސިލުން ކޮންމެ ދުވަހަކުވެސް ކުރަމުންދާ މަސައްކަތެއް. މިސްކިތްތަކުގެ އިތުރުން މާލޭ ހިޔާ އާއި ސިނަމާލެ ކޮންމެ ދުވަހަކު ކުނިކަހާ ސާފު ކުރުމަކީ މާލެ ސިޓީ ކައުންސިލުން ކުރާ މަސައްކަތެއް. މާލެ ސިޓީގެ އާ ކައުންސިލްގެ މަސައްކަތް ފަށައިގަނެވި، މާލެ ސްޓްރީޓް ސްކޭޕިން މަޝްރޫއެއް ފަށާ، މި މަޝްރޫއުގެ ދަށުން މިހާރު ވަނީ މަސައްކަތް ފަށާފަ. އެގޮތުން އެންމެ ފުރަތަމަ މަސައްކަތް ފެށި މަގަކީ ހެންވޭރު ރޯޝަޑީ މަގު. ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މޭޔަރ ކަމުގަ ހުންނަވައިގެން މި ކައުންސިލުން ބަލަނީ ވީހާވެސް ރައްޔިތުންނާ ގާތުން މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް. މިގޮތުން ލޭންޑް ޔޫސް ޕްލޭނެއް އެކުލަވާލުމަށްޓަކާ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށް ތަފާތު ގިނަ ބައްދަލުވުންތަކެއް މާލެއާއި ހުޅުމާލޭގެ ރަށްވެހިންނާއެކު ބާއްވާފައިވޭ. އަދި ވަކިވަކި ގޭގެ ޒިޔާރަތް ކުރައްވާ ޚިޔާލު ހޯދުމުގެ މަސައްކަތްވެސް ދަނީ ކުރައްވަމުން. އަޅުގަނޑަށް ވައުދެއް ވެވިފަ ކުޑަކޮށް ހަނދާނުން ކައްސާލައިގެން ގޮސް އިނގޭތޯ، ވަރަށް މާފު. އަދި މާލެ ސިޓީ ކައުންސިލަށް އެކި ގޮތްގޮތުން ޚިދްމަތް ކޮށްދެއްވި ބޭފުޅުންގެ އަގުވަޒަން ކުރެވޭނެ ވާހަކަ އަޅުގަނޑު ދެންނެވިން. އެގޮތުން މާލެ ސިޓީ ކައުންސިލަށް މެމްބަރުކަމުގެ ގޮތުން، ކައުންސިލަރުންގެ ގޮތުން ޚިދްމަތް ކޮށްދެއްވި ބޭފުޅުންނަށް ހަނދާނީ ލިޔުމާ އަދި ހަނދާނީ ފިލާ ވަނީ ހަވާލުކޮށްދެވިފަ. މާލެ ސިޓީގެ މޭޔަރުކަމާ، ޑެޕިއުޓީ މޭޔަރުކަމާ، މާލެ މުނިސިޕަލިޓީގެ ރައީސްކަން ކުރެއްވި ބޭފުޅުންގެ ބައި އަދި ކުރިއަކަށް ނުގެންދެވޭ. ކުރިއަށް އޮތީ އެ ބައި. ބޭފުޅުންނަށް ހަނދާނީ ފިލަޔާ ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިފަހަރުވެސް އަޅުގަނޑު ނަން ދަންނަވާލުމުން ކޮންމެ ބޭފުޅަކުވެސް ވަޑައިގެން ހަނދާނީ ފިލަޔާ އަދި ސެޓްފިކެޓާ ހަވާލުވެވަޑައިގަތުމަށް ދަންނަވަން. ޑެޕިއުޓީ މޭޔަރުކަން ކުރެއްވި ބޭފުޅުން މީގެ ތެރޭގަ މި ހިމެނިވަޑައިގަންނަވަނީ އަޙްމަދު ޝަމާޙް ރަޝީދު، ފުރަތަމަ ދައުރުގެ މެމްބަރެއް، ފުރަތަމަ ދައުރުގަ ޑެޕިއުޓީ މޭޔަރުކަން ކޮށްދެއްވާފަވަނީ. ޝަމާއު ޝަރީފް، ޝަމާއު ޝަރީފަކީ ޑެޕިއުޓީ މޭޔަރުގެ ގޮތުން ތިންވަނަ ދައުރުގަ ޚިދްމަތް ކޮށްދެއްވާފަވާ ބޭފުޅެއް، އަދި ދެވަނަ ދައުރުގަ ކައުންސިލަރެއްގެ ގޮތުން ވެސް ޚިދްމަތް ކޮށްދެއްވާފަވޭ. މި ބޭފުޅުންނަށް ހަނދާނީ ފިލާ ސިޓީ ކައުންސިލްގެ ފަރާތުން ފަހުގެ ވަގުތެއްގަ ހަވާލުކޮށްދެވޭނެ. މޭޔަރުކަން ކުރެއްވި ބޭފުޅުން އާދަމް މަނިކު. އާދަމް މަނިކު މިވަގުތު ރަށުގަ ނޫޅުއްވާ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ އޮތީ. އާދަމް މަނިކަކީ މާލޭގެ ފުރަތަމަ މޭޔަރު، އަދި އޭގެ ފަހުން ކައުންސިލަރުގެ މަގާމުގަ ވެސް ހުންނެވި. މީގެ އިތުރުން އޭގެ ކުރިއަށް އަޅުގަނޑުމެން ޖެހިލާކަމަށް މާލެ މުނިސިޕަލިޓީގެ ދުވަސްވަރު މުނިސިޕަލިޓީގެ ރައީސްކަން ވެސް ކުރެއްވި. މައިޒާން އަލިމަނިކު. މައިޒާން އަލިމަނިކު ވެސް ރަށުގަ ނޫޅުއްވާ. ފުރަތަމަ ދައުރުގަ މޭޔަރުގެ ގޮތުން ޚިދްމަތް ކޮށްދެއްވާފަވޭ. މުޙައްމަދު ޝިހާބް. ޝިހާބަކީ މާލެ ސިޓީ ކައުންސިލްގެ ދެވަނަ ދައުރުގެ މޭޔަރު. މައިޒާން އަލިމަނިކު ވެސް އަދި މުޙައްމަދު ޝިހާބް ވެސް ރަށުގަ ނޫޅުއްވާ. ޝިފާ މުޙައްމަދު. ޝިފާއަކީ ތިންވަނަ ދައުރުގެ މޭޔަރު، އަދި ދެވަނަ ދައުރުގަ ޑެޕިއުޓީ މޭޔަރުގެ ގޮތުން ވެސް ޚިދްމަތް ކޮށްދެއްވާފަވޭ. މި ބޭބޭފުޅުންގެ ހަނދާނީ ފިލަޔާ ސެޓްފިކެޓް ސިޓީ ކައުންސިލުން ފަހުގެ ވަގުތެއްގަ ހަވާލުކޮށްދޭނެ. މި އެންމެހާ ބޭފުޅުން މިވަގުތު ރަށުގަ ނޫޅުއްވާ ކަމަށް އޮތީ މައުލޫމާތު ލިބިފަ. މުނިސިޕަލިޓީގެ ރައީސްކަން ކުރެއްވި ބޭފުޅުން އަލްމަރްޙޫމް ޙަސަން އަޙްމަދު މަނިކު، މާފަންނު ގުލޭސީމްގެ. އާއިލާގެ ފަރާތުން ބޭފުޅަކު ވަޑައިން ދެއްވާނެ. އަދި އަލްމަރްޙޫމް ޙަސަން އަޙްމަދު މަނިކުގެ އާއިލާއަށްވެސް އަޅުގަނޑުމެން ސިޓީ ކައުންސިލްގެ ފަރާތުން މި ފިލާ ފަހުގެ ވަގުތެއްގަ ހަވާލުކޮށްދޭނެ. އަލްފާޟިލް އަޙްމަދު ޝަރީފް. އަލްފާޟިލް ޢަލީ ޙުސެން، އަލްފާޟިލް ޢަބްދުﷲ ސަލީމް ޢަބްދުއްސައްތާރު، އެއްވެސް ބޭފުޅަކު ރަށުގަ ނޫޅުއްވާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ އިނގޭތޯ މިހާރު. އެހެންވީމަ، މި ބޭފުޅުން ރަށާ ހަމަޔަށް ވަޑައިގަތީމަ ސިޓީ ކައުންސިލްގެ ފަރާތުން މި ފިލާ އަދި ސެޓްފިކެޓް ހަވާލުކޮށްދޭނެ. މޭޔަރ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އެބޭފުޅުން މިތަނުގަ ވަޑައިގެން ނެތްކަމުގަ ވީނަމަވެސް އެބޭފުޅުންގެ ޝަރަފްގަ މޭޔަރު ސްޓޭޖަށް ވަޑައިން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ދެން މިއޮތީ މާލޭ މުނިސިޕަލިޓީގެ ރައީސްކަން ކުރައްވާ އަދި އެތައް މަގާމެއް ފުރުއްވާ މާލޭގެ ކުރިއެރުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފަވާތީ، ދައުލަތަށް ގިނަ ދުވަހު ޚިދްމަތް ކުރެއްވި ނިޝާން އިއްޒުއްދީންގެ ލަގަބް ލިބިވަޑައިގެންފަވާ އޮނަރަބަލް އުމަރު ޒާހިރަށް އެކަމުގެ އަގުވަޒަންކޮށް، ސިޓީ ކައުންސިލުން އަރުވާ ޚާއްޞަ އެވޯޑެއް އެރުވުން. މި އެވޯޑް އެރުވުމުގެ ކުރިން އަޅުގަނޑުމެން މި ގެނެސްދެނީ އޮނަރަބަލް އުމަރު ޒާހިރުގެ ތައާރަފެއް. އޮނަރަބަލް އުމަރު ޒާހިރު. މިހާތަނަށް ފެނުނު އެންމެ މުރާލި ވަޒީރަކީ ކޮބައިތޯ އަހައިފިނަމަ، ގިނަ ބައެއްގެ ހިތްތަކަށް އެމަނިކުފާނުގެ ނަންފުޅު ވަދެގެންދާނެ އެއްބޭފުޅަކީ ހަމަ ގައިމުވެސް އޮނަރަބަލް އުމަރު ޒާހިރު. ބައި ޤަރުނަށްވުރެ ދިގު މުއްދަތަކަށް ދިވެހި ޤައުމަށް އިޚްލާޞްތެރި ޚިދުމަތްތަކެއް ކުރެއްވި އުމަރު ޒާހިރު ފާހަގަވަނީ، މަތިކުރެވިފައިވާ ޒިންމާތައް އަދާކުރެއްވުމުގަ އަމިއްލަފުޅަށް ކަންކަން ބައްލަވައިގެން މަސައްކަތްތައް ކުރެއްވުމުގެ ސިފަ އަށަގެންފައިވާ މަސައްކަތުގެ ރޭޓް މަތީ ބޭފުޅެއްގެ ގޮތުގަ. އުމުރުގެ ބޮޑުބައި ޤައުމީ ޚިދުމަތުގަ އަވަދިނެތި ހޭދަކުރެއްވުމަށްފަހު، ޝަރަފްވެރިކަމާއެކު ނިޝާން އިއްޒުއްދީންގެ ޤައުމީ ލަގަބާއެކު އެމަނިކުފާނުގެ ހަވީރުތައް ހޭދަކުރައްވަމުންދާއިރު، އެމަނިކުފާނުގެ ބެއްލެވުމުގެ ދަށުން ކުރެއްވި މަސައްކަތްޕުޅުތައް އެހުރީ އަދިވެސް ފެންނާން. ރާއްޖޭގެ ތަރައްޤީއަށް، ޚާއްޞަކޮށް މާލެ ސިޓީގެ ތަރައްޤީއަށް އެމަނިކުފާނު ކޮށްދެއްވި ޚިދުމަތްތައް ގުނާ އަދަދު ނުކުރެވޭ. ހުޅުމާލެ ހިއްކުމުގެ މަޝްރޫޢާ، ތިލަފުށި މަޝްރޫޢާއެކު މާލޭގެ ކުނީގެ މައްސަލަ ހައްލު ކުރެއްވުމަކީ، އެމަނިކުފާނުގެ ސީދާ ބެއްލެވުމުގެ ދަށުން ކުރެއްވި ރާއްޖެއަށް މުޅިން އާ މަސައްކަތްތަކެއް. މީގެއިތުރުން މާލެ ސިޓީގެ ތަރައްޤީގެ ހުރިހާ މަސައްކަތަކީ އެމަނިކުފާނުގެ ހީވާގިކަމާ ގުޅިފައިވާ މަސައްކަތްތައް. އޭގެ ތެރޭގަ އިޖްތިމާޢީ އަދި އުމްރާނީ ތަރައްޤީ ހިމެނޭ. އެގޮތުން މާލެ އެއްގަމު ތޮއްޓާ ކަނޑުތޮށީގެ މަޝްރޫޢުގެ އިތުރުން މާލޭގެ މަގު ހެދުމުގެ މަޝްރޫޢު ފާހަގަކޮށްލެވޭ. ކުޅިވަރަށް އެމަނިކުފާނު ކުރެއްވި ޚިދުމަތަކީ ކުޅިވަރު މުޖްތަމަޢުން އަދިވެސް ތަޢުރީފް ލިބެމުންދާ ޚިދުމަތްތަކެއް. ގައުމީ ގޮތުން ކުރެއްވި އެހެން ޚިދުމަތްތަކުގެ ތެރޭގަ ފުވައްމުލަކު ބަނދަރު ހެދުމާ، ރާއްޖޭގެ އެހެން ރަށްރަށުގެ ބަނދަރު ހެދުމާ، ގަލޮޅު ދަނޑަށް ގެންނެވި ބަދަލުތައް ފަދަ ޚިދުމަތްތައް ހިމެނޭ. މީގެއިތުރުން ރާއްޖެ މިނިވަންކަން ހޯދާދިނުމުގަ ކުރެވުނު މަސައްކަތުގަ އެމަނިކުފާނުގެ ހިއްސާވެސް އެހާމެ ބޮޑު. މަޖީދިއްޔާ ކުދިން ނަމާދަށް އަހުލުވެރިކުރުވުމަށް އެކި ރޭ އެކި މިސްކިތަށް ވަޑައިގެން ކުދިން ފެނޭތޯ ބެއްލެވީ އެމަނިކުފާނު މަޖީދިއްޔާގެ ހެޑްމާސްޓަރުކަން ކުރެއްވި ދުވަސްވަރު. މީގެއިތުރުން އެމަނިކުފާނު އަދާކުރެއްވި މަޤާމުތަކުގެ ތެރޭގަ ރޭޑިއޯ މޯލްޑިވްސްގެ ވެރިޔާކަމާ، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަނާ، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒްގެ ނާއިބުކަން ހިމެނޭ. އަދި ބަނޑޮހުގަވެސް އެމަނިކުފާނު މަސައްކަތް ކުރެއްވި. މާލޭ މުނިސިޕަލިޓީގެ ރައީސްކަން 13 އަހަރު ކުރައްވާފަވޭ. މީގެއިތުރުން ހަތަރު މިނިސްޓްރީގެ ވަޒީރުކަން އަދާކުރެއްވި. އެއީ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އެންޑް ސޯޝަލް ސަރވިސަސް، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އެންޑް ސްޕޯޓްސް، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް ޕަބްލިކް ވަރކްސް އަދި މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް. އުމަރު ޒާހިރުގެ ޤައުމީ ޢަމަލީ ޚިދުމަތް ނިންމެވީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ސީނިއާ މިނިސްޓަރ ކަމަށް ހަމައިން. މިއަދުވެސް އެމަނިކުފާނަކީ އިޖްތިމާޢީ ކަންކަމުގަ ބައިވެރިވަޑައިންނަވާ ބޭފުޅެއް. އެގޮތުން މާވެޔޮ މިސްކިތް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަވެސް ބައިވެރިވަޑައިންނެވި. މާލެ ސިޓީ ކައުންސިލުން އެދެނީ އުމަރު ޒާހިރަށް ބާއްޖަވެރި ދުވަސްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އޮނަރަބަލް އުމަރު ޒާހިރު ސްޓޭޖަށް ވަޑައިގަތުމަށް ދަންނަވަން. އަދި އެވޯޑް ހަވާލުކޮށްދެއްވުމަށް މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް ސްޓޭޖަށް އަރިހުގަ ވަޑައިގެންދެއްވުން އެދެން. އާދެ، ސްޓޭޖަށް އަރާވަޑައިނުގަތް ކަމުގަ ވީނަމަވެސް، ސްޓޭޖްގެ ތިރިން މަޑުކޮށްލަދެއްވުން އެދެން. އޮނަރަބަލް އުމަރު ޒާހިރުގެ ޚިދުމަތަށް ދަރަނިވެރިވަނީކީ ހަމައެކަނި މާލޭގެ ރައްޔިތުންނެއް ނޫން، މުޅި ރާއްޖޭގެ ރައްޔިތުން ވެސްމެ. އަޅުގަނޑުމެން އެންމެންގެ ފަރާތުން ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ދެން އޮތީ މި ހަފްލާގެ އެންމެ މުހިއްމު އެއް އައިޓަމް ކަމުގަވާ މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކޮން މައިކެއްތޯ؟ بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން އޮނަރަބަލް ޢުމަރު ޒާހިރު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޝަރަފްވެރިން، އެންމެހާ ޢިއްޒަތްތެރިން، ކުރީގެ މާލެ ސިޓީގެ އެންމެހާ ކައުންސިލްގެ އެންމެހާ ކައުންސިލަރުންނާ ވެރިން، އަދި މިހާރުވެސް ޚިދުމަތް ކުރައްވަމުން ގެންދަވާ އެންމެހާ ވެރިންނާ މުވައްޒަފުން، މި ޙަފްލާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން މިއަދު މި އިޙްތިފާލް މި ކުރަނީ މާލޭގެ ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެން މި ކައުންސިލުން ކުރަން ފަށާފައިވާ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގަ އަޅުގަނޑުމެން ރާވާފައިވާ ކަންތައްތަކާ، އަދި މީގެ ކުރިން މި ސިޓީ މިހިސާބަށް ގެނައުމުގަ މި ނުހަނު ބުރަ މަސައްކަތް ކުރައްވާ، ޚިދުމަތް ކުރައްވާ ފަރާތްތަކަށް އެކަން އަގުވަޒަން ކުރުމުގެ އިޙްތިފާލް. އާދެ، އަޅުގަނޑު ހަމަ އަވަސްވެ މި ގަންނަނީ، އަޅުގަނޑުމެންގެ މި ސިޓީ ތަރައްގީ ކުރެއްވުމުގަ ދެންމެގަ ރިޕޯޓުގަ އެ ފާހަގަކުރެވުނު ފަދައިން ނުހަނު ގިނަ ޚިދުމަތްތަކެއް ކުރައްވާފައިވާ ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢުމަރު ޒާހިރަށް އަޅުގަނޑުގެ ހިތުގެ އަޑިން ފަށްފަށުން ޝުކުރާ މުބާރަކްބާދީ ދެންނެވުމަށް. ޝުކުރިއްޔާ. އާދެ، އެއަށް ފަހު މިތަނުގަ އެވޯޑް އަދި ލިޔުން ލިބިވަޑައިގެންނެވި އަދި އެކި އެކި ރޮނގުރޮނގުން ޚިދުމަތް ކުރައްވާފައިވާ ކުރީގެ މާލެ ސިޓީ ކައުންސިލް އަދި މުނިސިޕަލިޓީގެ ރައީސުންނާ، ވެރިންނާ، ކައުންސިލަރުންނާ، އެންމެހާ ޚިދުމަތްތެރިން، އާދެ، އެތައް އަހަރަށް ވަންދެން ޚިދުމަތް ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް މާލޭގެ ރައްޔިތުންގެ ނަމުގަ އަދި މި ދައުރުގެ ކައުންސިލްގެ ނަމުގަ، ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވާ، ޝުކުރު ދަންނަވަން. އާދެ، މާލޭގެ ރައްޔިތުން ބޭނުންވަނީ ރައްޔިތުން އެދޭ އަމާޒަށް މާލެ ތަރައްގީ ކުރަން. މާލޭގެ ރައްޔިތުން ވަރަށް ގިނަ ދުވަސްވަންދެން އެދެމުންދާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހުރި. އެކަންކަން ހާސިލް ކުރުމުގަ މާލޭގެ ރައްޔިތުން ބޭނުންވަނީ މި ކައުންސިލުން މަސައްކަތް ކުރަން. އާދެ، އަޅުގަނޑު ހަމަ ވާހަކަ ކުރިއަށް ގެންދިޔުމުގެ ކުރިން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ކައުންސިލުން މަސައްކަތް ކުރާނީ މި މާލެ ސިޓީ މި ހިސާބަށް ގެނައުމުގަ، މާލެ ތަރައްގީ ކުރުމުގަ ނުހަނު ގިނަ ޚިދުމަތް ކުރެއްވި ބޭފުޅުން އެ ކުރެއްވި މަސައްކަތުގަ އެ މަގުން ކުރިއަށް ދިޔުމުގަ އިތުރު ހަރުފަތަކަށް މާލެ ސިޓީ ކައުންސިލް ގެންދިޔުމަށޭ. އާދެ، އަޅުގަނޑުމެންނަށް މިތަނުގަ މި ފާހަގަކުރެވުނު ބޭފުޅުންގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މާލޭގެ ތަރައްގީއަށް ޓަކާ މި ވޭތުވެދިޔަ ތަނުގަ އެންމެ ކުރު މުއްދަތެއްގެ ތެރޭގަ މާލެ ތަރައްގީ ކުރުމުގަ ހަމަ ވަރަށް ގިނަ ޚިދުމަތްތަކެއް، ވަރަށް ބޮޑު އިންގިލާބީ ބަދަލެއް ގެނެސްދެއްވި ބޭފުޅަކު ވޭ. މާލޭގަ، މާލެއާ ހުޅުމާލެއާ ދޭތެރޭގަ ބްރިޖް ގާއިމްކޮށް، މާލޭގަ ދަރުމަވަންތަ ހޮސްޕިޓަލް އަޅާ، ހުޅުމާލޭގެ ދެވަނަ ފިޔަވަހި ހިއްކަވާ، މާލޭގަ ކިންގް ސަލްމާން މިސްކިތް ހައްދަވާ، ކުނީގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ އިންޑަސްޓްރިއަލް ވިލެޖް ހިއްކަވާ، އެތަނުގަ އެކަން މެނޭޖް ކުރާނެ ގޮތް ގާއިމް ކުރައްވާ، ވެމްކޯ އުފައްދަވާ، ވެމްކޯ މެދުވެރިކޮށް އެކަން ހައްލުކުރޭނެ ގޮތް ހައްދަވާ، އަދިވެސް ނުހަނު ގިނަ ކަންކަން ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ބޯހިޔާވަހިކަމުގެ ގެދޮރުވެރިކަމުގެ މައްސަލަތައް ހައްލުކުރުމަށް މަސައްކަތް ކުރައްވާފައިވާ، އަދިވެސް ގިނަ ކަންތައްތަކެއް މާލެ ސިޓީގެ ކުރިއެރުމާ ތަރައްގީއަށް ކޮށްދެއްވި ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމަކީ މާލޭގެ ތަރައްގީއަށްޓަކާ ހަމަ ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ ނުހަނު ޚިދުމަތްތެރި ބޭފުޅެއް. އެހެންވީމާ، މި ފުރުޞަތުގަ މާލޭގެ ރައްޔިތުންގެ ނަމުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އަދި މާލެ ސިޓީ ކައުންސިލްގެ އެންމެހާ ވެރިންނާ ކައުންސިލަރުންނާ މުވައްޒަފުންގެ ނަމުގަ ރައީސް ޔާމީނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ބޭނުންވަނީ އޮނަރަބަލް ޢުމަރު ޒާހިރާ ރައީސް ޔާމީނާ އަދިވެސް ޚިދުމަތް ކުރެއްވި އެންމެހާ ކުރީގެ ވެރިންނާ، މޭޔަރުންނާ، މުނިސިޕަލިޓީގެ ރައީސުންނާ، ހުރިހާ ބޭފުޅުން މިކުރެއްވި މަސައްކަތުގެ އަލީގަ އަދި އިތުރު ހަރުފަތަކަށް ރައްޔިތުން އެދޭ އަމާޒަށް މާލެ ކުރިއަށް ގެންދިޔުމަށް. މާލޭގެ ރައްޔިތުން އެބަ ބޭނުންވޭ ގެދޮރުގެ މައްސަލަ ހައްލުވާން. ގެދޮރުގެ މައްސަލައަކީ އެންމެ ބޮޑު މައްސަލަ. އެކަމަކީ ސަރުކާރުން ރައްޔިތުންނަށްޓަކާ ހައްލު ކޮށްދެވޭނެ ކަމެއް ކަމަށް މާލޭގެ ރައްޔިތުން މާލެ ސިޓީ ކައުންސިލްގަ މި ދަންނަވަނީ. އަޅުގަނޑުމެން ސަރުކާރުގަ ދަންނަވާފަ ވާނެ، އަދި އަޅުގަނޑުމެން ޔަގީން ވެސް ކުރަން ސަރުކާރުން އެ އިޖާބަ ދެއްވާނެ ކަމަށް. މާލޭގެ ރައްޔިތުންނަށް ގެދޮރުގެ މައްސަލަ ހައްލު ކޮށްދިނުމުގަ ސަރުކާރަށް ރައްޔިތުންގެ ފަރާތުން ފުރިހަމަ އެއްބާރުލުން މި ކައުންސިލުން ދޭނަން. ހުޅުމާލޭގެ ދެވަނަ ފިޔަވަހިން ކަމުގަ ވިޔަސް، އަދި ގުޅިފަޅުގެ ޕްލޭން ބަދަލު ކުރައްވާން ކަމުގަ ވިޔަސް، މާލޭގެ ރައްޔިތުންގެ ގެދޮރުގެ މައްސަލަ ހައްލު ކުރުމަށް ކުރެވޭ ހުރިހާ ކަމެއް ކުރުމުގަ ރައްޔިތުންގެ ފަރާތުން، ރައްޔިތުންގެ އަޑު އަހާގެން މި ކައުންސިލުން މަސައްކަތް ކުރާނަން. އެކަމުގަ ސަރުކާރަށް ދޭންޖެހޭ ކޮންމެ އެއްބާރުލުމެއް އަޅުގަނޑުމެން ދޭނަން. އަޅުގަނޑުމެން އެދެނީ ސަރުކާރުގެ ކިބާގަ މާލޭގެ ރައްޔިތުންނަށް ޓަކާ ގެދޮރުގެ މައްސަލަ ހައްލު ކުރުމުގަ އަވަސް ފިޔަވަޅުތަކެއް އަޅުއްވާ ދެއްވުމަށް. ވަރަށް ބޮޑަށް މިކަން މިހާރު މިވަނީ ލަސްވެފަ. ހަގީގަތުގަސް ވަރަށް ހާލުގަ ރައްޔިތުން އުޅެމުން ދަނީ. އަޅުގަނޑުމެން ކެމްޕޭން ތެރޭގަ ގޭގެ ދިޔައިމަ އަދި މިހާރުވެސް ރައްޔިތުންނަށް ޓަކާ މިކުރެވޭ މަސައްކަތުގަ، ރަސްމީ މަސައްކަތުގަ އެބަ ދަން ގޭގެއަށް. ދާއިރުވެސް މި ފެންނަނީ ހަމަ އެ ހާލުގަ އުޅެމުންދާ މާލޭގެ ނިކަމެތި ރައްޔިތުންގެ ހާލަތު. މިކަން އެބައިން ހައްލުވާން. ހުޅުމާލޭގެ ދެވަނަ ފިޔަވަހީގަ ބިން އެބައި. މުއްސަނދިންނަށް ބޮޑު އަގުގަ ވިއްކަން ބިން އަދި ވިއްކަވަން ނުފެއްޓެވި ނަމަވެސް، އޭގެ ކުރިން މާލޭގެ ނިކަމެތި ރައްޔިތުންނަށް ގޯތި ދެވޭނެ ބިން ހުޅުމާލޭގެ ދެވަނަ ފިޔަވަހީގަސް އެބައި. އަދި ގުޅިފަޅުގެ ޕްލޭންގަ ޕޯޓެއް އަޅުއްވަން ސަރުކާރުން ނިންމަވާފަ ވާތީ، އެ ޕޯޓް އަޅާފަ ވެސް ހުޅުމާލޭގެ ފުރަތަމަ ފިޔަވަހި ވަރުގެ ޖާގައެއް ގުޅިފަޅުގެ ފަޅު ހިއްކަވައިގެން އަދިވެސް އެބައިން އުފެއްދެވޭ. އެވަރު ޖާގައެއް އުފައްދަވައިފިނަމަ، މަދުވެގެން 30,000 މާލޭގެ ރައްޔިތުންނަށް ގޯއްޗާ ފްލެޓާ ގުޅިފަޅުން އެކަނިވެސް އެބަ ދެވެން. މި ވާހަކަތައް އަޅުގަނޑުމެން ވާނީ މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ދައުރު ފެށުނުތާ ކުރީކޮޅު އަޅުގަނޑުމެންނަށް ދެއްވި ފުރުސަތު، އަޅުގަނޑަށް ދެއްވި އެޕޮއިންޓްމަންޓުގެ ފުރުސަތުގަ އެމަނިކުފާނަށް ދަންނަވަން. އަދި އެތައް ފަހަރަކު ސިޓީން އެކަން ދެންނެވިފަ. އެމަނިކުފާނު ތަކުރާރުކޮށް ވިދާޅުވަނީ، އަޅުގަނޑުމެންނަށް މާލޭގެ ރައްޔިތުންނަށް މިކަން ހައްލުކޮށްދެއްވުމުގަ މަސައްކަތް ކޮށްދެއްވާނެ ކަމަށް. އަޅުގަނޑުމެން އެދެނީ އެކަން އަވަސްކޮށްދެއްވުމަށް. މާލޭގެ ރައްޔިތުން މިތިބީ ވަރަށްވެސް ހާލުގަ. މި މައްސަލަ ހައްލުކުރުމަކީ އެންމެ ބޮޑު މައްސަލަ. އެއަށްވުރެ ބޮޑު މައްސަލައެއް މާލޭގެ ރައްޔިތުންނަކަށް ނެތް. މި ކައުންސިލުން އެކަމުގަ ވަރަށް މަސައްކަތް ކުރާނަން. އޭގެ އިތުރަށް ދެން މާލެ ތެރޭގަ ކުރެން ހުރި ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެން މިދަނީ ވަރަށް ގިނަ ކަންކަން ރައްޔިތުންނާ އެކީގަ، ރައްޔިތުންގެ އަޑު އަހައިގެން އެ މައްސަލަތައް ހައްލުކުރުމަށް މަސައްކަތް ކުރަމުން. އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އެއްކަމަކަށް ދެން ފެންނަނީ މަގުމަތީގެ މައްސަލަތައް، ޕާކިންގެ މައްސަލަތައް، ޕާކް ކުރާނެ ޖާގަ ނެތުމުގެ މައްސަލަތައް، މަގުތައް އޮތް ހާލަތުގެ މައްސަލަތައް. އެނގިވަޑައިގަންނަވާ ފަދައިން ނިމިދިޔަ ކައުންސިލުން ފައްޓަވާފައި މަގުހެދުމުގެ މަޝްރޫއު އަޅުގަނޑުމެން މި ވެސް އެބަ ކުރިއަށް ގެންދަން. އަދި އެއަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެސްގެން އިތުރަށް މަގުތައް ރަނގަޅުކުރުމަށްޓަކާ އެބަ ބަދަލުތައް ގެނެސް ކުރިއަށް އެބަ ގެންދަން. އޭގެ އިތުރަށް ވެސް ޕާކް ކުރުމަށްޓަކާ ޖާގަ އުފެއްދުމަށް ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ކުރަން. މިހާރު މިސާލަކަށް ދަންނަވަންޏާ ކާނިވާ ސަރަހައްދުގަސް އެވަނީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ޖާގައެއް މިހާރު އުފައްދާ ހަމަ ދާދި އިހަށްދުވަހު ނިމިފަ. އެތަނުގެ އެކަނި ގާތްގަނޑަކަށް 500 ސައިކަލުގެ ޖާގަ ޕާކް ކުރަން އެބަ އުފެދޭ. 100އަށްވުރެ ގިނަ ކާރުގެ ޖާގަ އެތަނުގެ އެބަ ޕާކް ކުރަން އުފެއްދޭ. މި ކާރުގެ ޖާގައިގެ ދެބައިކުޅަ އެއްބައި އަޅުގަނޑުމެން ޓެކްސީތަކަށް ހާއްސަ ކުރާނަން. އަދި އެހެނިހެން ޖާގަތަކުގަ ވެސް މި އުފެދޭ ކާރު ޕާކިން ޒޯންތަކުގެ ދެބައިކުޅަ އެއްބައި އަޅުގަނޑުމެން ޓެކްސީތަކަށް ހާއްސަ ކުރާނަން. މި ޖާގަތައް ކުއްޔަށް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް އަޅުގަނޑުމެންގެ ޕޯޓަލްގަ އަޅުގަނޑުމެން ރިއަލް ޓައިމްކޮށް ފެންނާނެ ގޮތަށް ކޮން މަގެއްގަ ކޮން ހިސާބެއްގަ ހުރީ ކޮން ޖާގަތަކެއްކަން އިނގޭ ގޮތަށް އޮންލައިންކޮށް އެ ސްލޮޓް ބުކް ކުރެވޭ ގޮތަށް، އެއާލައިނެއްގަ މަތިންދާބޯޓެއްގަ ސީޓް ބުކް ކުރެވޭ ނިޒާމުގެ ހަމަ އެ ގޮތަށް މަގުމަތީގަ ޕާކިން ސްލޮޓް ވެސް ބުކްކޮށްގެން ފޯމް ލައިގެން ލާރި ދައްކައިގެން އެ ސްލޮޓް ކުއްޔަށް ނޫނިއްޔާ ގަނެވޭ ގޮތަށް އަޅުގަނޑުމެން އެ ނިޒާމް ގާއިމްކުރަން ނިންމާ ކައުންސިލުން ވަނީ ވަރަށް ފަހުން ފާސްކޮށްފަ. އިރާދަކުރެއްވިއްޔާމު ޑިސެމްބަރު މަހުގެ މެދުތެރޭގަ އަޅުގަނޑުމެން މިކަމަށް ހުޅުވާލާނަން. އޭގެ ކުރިން ވަރަށް އަވަހަށް ޑިސެމްބަރު މަހުގެ 2 ހިސާބުގަ އަޅުގަނޑުމެން ނިންމާފަ ވަނީ، އަޅުގަނޑުމެން މި ދައުރު ފެށުނުއިރުގަ ހުޅުވާލި ފުރުސަތުތަކުގަ ކުރިމަތިލާފައިވާ ފަރާތްތަކުގެ މެދުގަ ނަގާ ގުރުއަތުލުން ނަގަން. މި ގުރުއަތުލުން ނަގައިގެން މިހާރު އަޅުގަނޑު މި އިތުރުކުރި ޖާގައިގެ ކުރިން ހުރި ޖާގަތަކަށް ހޮވޭ ފަރާތްތަކަށް އެ ޖާގަތައް ހަވާލުވާނެ. ދެން ހުޅުވާލެވޭ ޖާގަތައް މިދެންނެވި ނިޒާމުން ހުޅުވާލާ ވާހަކަ. އޭރުން ދެފުށް ފެންނަ ގޮތަކަށް މާލޭގަ މިއޮތް ކުޑަކުޑަ ޖާގައިގެ ބޭނުން ހިފޭނެ. ދެން ޕްލޭންގަ، ލޭންޑް ޔޫސް ޕްލޭންގަ ފެނުނު ގޮތަށް މަލްޓި ސްޓޯރީ، މަލްޓި ޔޫސް ޕާކިން ބިލްޑިންތައް އެޅުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އަމާޒަކީ. އަޅުގަނޑުމެން މި އެދޭ އެދުމަކީ ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑުމެންނަށް ލިބުނު އެތައް ކޮމެންޓެއް، އާދެ، ގާތްގަނޑަކަށް 1180އަށްވުރެ ގިނަ ތަފާތު ޚިޔާލު ރައްޔިތުންގެ ބައްދަލުވުންތަކުންނާ އެކި އެކި މީޓިންތަކުން، އެކި ސްޓޭކްހޯލްޑަރުންގެ މީޓިންތަކުން ލިބުނު ކޮމެންޓްތަކުގެ އަލީގަ މި ޕްލޭން ތައްޔާރު ކުރެވިފަ، ދެންމެގަ ދެއްކުނު ޕްލޭން ވަނީ ތައްޔާރު ކުރެވިފަ. އެ ޕްލޭން އަޅުގަނޑުމެން މިއަދުން ފެށިގެން ހަފްތާއެއް ވަންދެން ރައްޔިތުންގެ ކޮމެންޓަށް ހުޅުވާލާފަ، ދެން ހުށަހަޅާނީ ޕްލޭނިން މިނިސްޓްރީއަށް ރަސްމީކޮށް އެންޑޯސް ކޮށްދެވުމަށް. އެއީ ރައްޔިތުންގެ ޚިޔާލާ އެކީގަ އުފައްދާފައިވާ ގާނޫނީ ލޭންޑް ޔޫސް ޕްލޭން. އެ މި ޕްލޭން އެޑޮޕްޓް ކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑުމެން ޔަގީން ކުރަން. އޭރުން އެ ޕްލޭންގަ ފާހަގަކޮށްފަ ހުރި ތަންތަނުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ޕާކިން އިމާރާތްތައް ވެސް އަޅަން ހުޅުވާލާނަން. އަދި ކަނބަލުންގެ ތަރުކާރީއާ އުފެއްދުންތެރިކަމުގެ މާރުކޭޓްތައް ވެސް އަޅަން ހުޅުވާލާނަން. އަދިވެސް އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ މިއަދު މިތަނުގެ އަންވޭލް ކުރެވުނު ނޫނިއްޔާ އިފްތިތާޙު ކުރެވުނު ޕްލޭންގަ ހުރި، އަޅުގަނޑުމެން މިހާރު ވެސް މި ހަމަސް ދުވަސް ތެރޭގަ މި އަމަލު ކުރަމުން އައި ޕްލޭންގަ ހުރި ކަންކަން ތަންފީޒު ކުރުމަށް އަޅުގަނޑުމެންނަށް އެ ލޭންޑް ޔޫސް ޕްލޭންގަ ފާހަގަކޮށްފަ ހުރި ޖާގަތަކުގަ އެ މަސައްކަތް ފެށިގެން ދާނެ. އަޅުގަނޑުމެން ސަރުކާރުގެ ކިބައިގަ އެދެނީ، އަޅުގަނޑުމެންނަށް މާލޭގެ ރައްޔިތުންގެ ހައްގުގަ މި ކައުންސިލަށް މިކަންކަން ކުރުމުގަ އެއްބާރުލުން ދެއްވުމަށް. އޭރުން ފައިދާ މި ލިބެނީ ރައްޔިތުންނަށް. ރައްޔިތުންނަށް ލިބޭ ފައިދާއަކީ ހަމަ ސަރުކާރަށް ވެސް ލިބޭނެ ފައިދާއެއް. އެހެންވީމަ މިކަންކަން ކުރުމުގަ އަޅުގަނޑުމެން އެދެން ސަރުކާރު ކިބައިގަ މިކަން އަޅުގަނޑުމެންނަށް ފަހިކޮށްދޭން. އަޅުގަނޑުމެން ވާނީ ގާނޫނީ ގޮތުން ހުއްދަ އޮންނަ، ގަވާއިދެއްގެ ތެރެއިން ހުއްދަ އޮންނަ ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ ހަދަން ވެސް މިހާރު އިކޮނޮމިކް މިނިސްޓްރީއަށް ހުށަހަޅާ. އެ ކޮމްޕެނީ އުފެއްދީމަ އެނގިވަޑައިގަންނަވާނެ ބަޖެޓުގެ ތާށިކަން އޮންނަކަން. އެހެންވީމަ ވިޔަފާރި އުސޫލުން ކުންފުނި އުފެއްދުނީމަ ދެންމެ މި ފާހަގަކުރެވުނު ކަހަލަ މަޝްރޫއުތައް ހިންގުމަށް ވަރަށް ގިނަ ދޮރުތައް އެބަ ހުޅުވޭ. ރައްޔިތުންނަށްޓަކާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގިނަ ކަންކަމަކަށް، ގިނަ ހަރުފަތްތަކަކަށް ދިޔުމުގެ ފުރުސަތު ކުންފުންޏެއް އުފެއްދުނީމަ އެބަ ލިބޭ. އަޅުގަނޑުމެންގެ މެންޑޭޓުގަ ހުރި ކަންކަން ކުރަން ކުންފުނި އުފައްދަން މި އުޅެނީ. އެހެންނަމަސް އަދި މި ކުންފުންޏަށް އެޕްރޫވަލްއެއް ނޫނިއްޔާ ކުންފުނި ރަޖިސްޓްރީ ކުރަން ސަރުކާރުން އަދި ފުރުސަތެއް ނުދެއްވާ. އެހެންނަމަސް މީ ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީއާ ބެހޭ ގަވާއިދުގެ ދަށުން އަޅުގަނޑުމެން ހުށައަޅާފައިވާ ހުށައެޅުމެއް. މި ހުށައެޅުން އަދި ހުށައެޅީ އަޅުގަނޑަށް އެނގިގެން، އެނގިފައި ގޮތުން ހަމައެކަނި އަދި މާލެ ސިޓީ ކައުންސިލުން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ސަރުކާރުން މިއަށް ފުރިހަމަ އެއްބާރުލުމެއް އިޖާބައެއް ދެއްވާނެ ކަމަށް. އޭގެ ބޭނުމަކީ މާލޭގެ ރައްޔިތުންނަށްޓަކާ މި ކައުންސިލް މި ކަންކަން އަވަހަށް ކުރިއަށް ގެންދިޔުމަށް ފަސޭހަވެގެން ދިޔުން. އޭރުން މި ދެންނެވި ފަދައިން ޕާކިން އިމާރާތްތަކާ، ދެންވެސް ހައުސިން މަޝްރޫއުތަކާ، މިފަދަ އެކި އެކި ކަންކަން އަޅުގަނޑުމެންނަށް ކުރުމަށް އެކި އެކި މަގުތައް ފަހިވެގެން އެބަދޭ. އެހެންވީމާ، މިފަދަ ކަންކަމަކީ އަޅުގަނޑުމެން އެދެން ސަރުކާރުން އަޅުގަނޑުމެންނަށް ފުރިހަމަ އެއްބާރުލުމެއް މިކަމުގަ ދެއްވާނެ ކަމަށް. އާދެ، ހަމަ ފާހަގަކޮށްލަން ބޭނުން މާލޭގެ ރީތިކަމަށްޓަކާ، އަޅުގަނޑު މާލެއަކީ ޗާލު މާލެ ސިޓީއަކަށް ހެދުމަށްޓަކާ، މި ކައުންސިލުން ފަށާފައިވާ މަސައްކަތުގެ އެންމެ މުހިއްމު އެއްކަމަކީ މާލޭގެ މިސްކިތްތައް ރީތިކުރުން. މިސްކިތްތަކަކީ ކައުންސިލާ ހަވާލުވެފަ ހުރި ތަނެއް ނަމަވެސް، ބަޖެޓެއް ނޯވޭ. އަޅުގަނޑުމެން ކައުންސިލުން މިހާރު ފާސްކޮށްފަ އޮންނާނެ މުޅި މާލޭގެ އަދި ޖުމްލަކޮށް ދިވެހި ހުރިހާ ރައްޔިތުންނަށް ވެސް ހުޅުވާލައިގެން، ވިޔަފާރިވެރިންނަށް ދައުވަތު ދީގެން، އަޅުގަނޑުމެން އިންވެސްޓަރ ފޯރަމް ސްޓައިލަށް މިސްކިތްތައް މަރާމާތު ކުރަން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު ދޭނެ ފޯރަމެއް ނޫނިއްޔާމު އިވެންޓެއް ބާއްވަން. ކޮންމެ މިސްކިތަކަށް އަޅުގަނޑުމެން ސްޓޯލެއް ހަދާނަން. އެތަނުގަ އެ މިސްކިތުގެ މިހާރު ހުރި ހާލަތު އިނގިގެން ދާނެ. މިހާރު އެކަމުގެ ހުރިހާ އިދާރީ މަސައްކަތް މުވައްޒަފުން އެބަ ކުރައްވާ. މި ސްޓޯލްތަކަށް އައިމަ އެ މިސްކިތެއްގައި ކުރަން ހުރި ކަމަކަށް އެމީހަކު ބޭނުން ގޮތަކަށް އެހީތެރިކަން ދެވޭނެ. ފައިސާއިން ވިޔާ ފައިސާ، އޮންލައިންކޮށް ޕޭ ކޮށްލަން ބޭނުންވިޔާ އެގޮތަށް، ތަކެތި ދެއްވަން ބޭނުންވިޔާމު އެގޮތް، މަސައްކަތާ ހަވާލުވާން ބޭނުންވިޔާ އެގޮތް. މިއިން ކޮންމެ ގޮތަކަށް ވިޔަސް އެކި މިސްކިތްތައް ހުރި އެކި ކަންކަމަށް އެހީތެރިކަން ދޭން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު ދޭން އަޅުގަނޑުމެން ވީކެންޑެއްގަ، އާދެ، ޑިސެމްބަރު 10، 11 މި ވީކެންޑުގަ އަޅުގަނޑުމެން ސަލްޓަން ޕާކުގަ މިހާރު މިވަނީ މި އިވެންޓު ބާއްވަން ނިންމާފަ. އަޅުގަނޑުމެން އެދެން މާލޭގެ ހުރިހާ ރައްޔިތުން، ވިޔަފާރިވެރިން އަދި ޖުމްލަކޮށް ހުރިހާ ބޭފުޅުން ވެސް މިތަނަށް ވަޑައިން ދެއްވަން. އަދި އިރާދަކުރެއްވިއްޔާމު ޓީވީތަކުގެ އެހީގަ ޓެލެތޯނެއް ގޮތަށް ވެސް މި އިވެންޓް އަޅުގަނޑުމެން ކަވަރު ކުރާނަން. އަޅުގަނޑުމެން މިހާރު ވާނީ ފިނޭންސް މިނިސްޓްރީގަ އެދިފަ އަޅުގަނޑުމެންނަށް މިކަމަށް ހާއްސަކޮށް ވަގުތީ ގޮތުން ނަމަސް ބީއެމްއެލްގެ އެކައުންޓެއް ހުޅުވާ ދިނުމަށް. ވަރަށް އީޖާބީ ގޮތެއްގަ އެކަން އެބަ ކުރިއަށް ދޭ. އުއްމީދަކީ ކުރިއަށް އޮތް ރަމަޟާން މަސް އަންނަން ވާއިރަށް މާލޭގެ ރައްޔިތުންގެ ފުރިހަމަ ބައިވެރިވުމާއެކީގަ މާލޭގަ މިހިރަ 42 މިސްކިތް، މާލެ ސިޓީގަ މިހިރަ 42 މިސްކިތް އެއްކޮށް މަރާމާތުކޮށް ނިންމާލަން. އޭރުން ސަރުކާރަށް މި ދެއްވެން އޮތް ވަރަށް ދެއްވާފައި ބަޖެޓުގެ އިތުރުން ހުރިހާ ރައްޔިތުން ބައިވެރިވެގެން މިކަން ކުރެވޭނެ. މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ބޭނުންވޭ ރައްޔިތުންނާ އެކީގަ މަސައްކަތްކޮށްގެން، އެއްގޮތުން ވިއްޔާ އަނެއްގޮތުން ވެސް މަސައްކަތްކޮށްގެން، މާލޭގެ ރައްޔިތުންނަށް މުހިންމު ހުރި ކަންކަމުގަ މި ކައުންސިލުން މަސައްކަތް ކުރަން. އިރާދަކުރެއްވިއްޔާ މިކަމަކީ ކާމިޔާބު ކަމަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އާދެ، މިކަން މި ފާހަގަކޮށްލީ މިފަދަ އެތައް ކަމެއް އަޅުގަނޑުމެން ރާވަމުން ދަން. އެހެންނަމަވެސް މީ އެހާމެ މުހިއްމު ކަމަކަށް ވާތީ، ވަގުތު ގޮތުން ވެސް އެހާމެ މުހިއްމު ކަމަކަށް ވާތީ، މިފަދަ ޕްލެޓްފޯމެއްގަ ވީހާސް ގިނަ މީހުންނަށް މިކަން އެނގިގެން ދާނެ ކަމަށް އުއްމީދު ކުރާތީ، މިތަނުގަ މި ވާހަކަ މި ފާހަގަކޮށްލީ. އާދެ، އަޅުގަނޑުމެންގެ ކައުންސިލަކީ ވަރަށް ހީވާގި ކައުންސިލެއް. 18 ބޭފުޅުން މަސައްކަތް ކުރަނީ އެކީގަ. އަޅުގަނޑުމެން ތެރެއަކު ތަފާތު ކުރުމެއް ނެތް، ތަފާތު ކަމެއް ނެތް. އެއް ޓީމެއް ގޮތުގަ އެއް ރޫހެއްގަ މަސައްކަތް ކުރަނީ. އަޅުގަނޑު ހަމަ އެދެން ޑެޕިއުޓީ މޭޔަރާ ހުރިހާ ކައުންސިލަރުން ސްޓޭޖަށް ވަޑައިން ދެއްވުމަށް. އަޅުގަނޑު ބޭނުން ތިބޭފުޅުން މިތަނަށް ވަޑައިގެން އަޅުގަނޑުމެން މީ އެއް ބައެއްކަން، އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އެކީގަކަން އަޅުގަނޑުމެން އެންމެންނަށް ދަންނަވަން. އަޅުގަނޑުމެން ތެރެއަކު ބައިބައިވުމެއް ނެތް. އަޅުގަނޑުމެން ބޭނުންވަނީ ރައްޔިތުންނަށްޓަކާ އެއް އަމާޒެއްގަ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެންނަކީ ތަފާތު ކުރުމެއް ނެތި ހަމަހަމަ ކަމާއެކީގަ ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރާ ބައެއް. މިއިން ކޮންމެ ބޭފުޅަކީ ރެޔާ ދުވާލު 24 ގަޑިއިރު ހިދުމަތުގަ ތިއްބަވާ ބޭފުޅުން. މި ބޭފުޅުންނަކީ މިތަނުގަ ތިއްބެވި ވެރިންނާ، މިތަން ހުރިހާ މުވައްޒަފުންނާ އެކީގަ ގުޅިގެން އެއް ރޫހެއްގަ 24 ގަޑިއިރުހެން މަސައްކަތް ކުރަމުންދާ ބޭފުޅުން. އެހެންވީމާ، މި ބޭފުޅުން މި ކުރައްވާ މަސައްކަތް އަޅުގަނޑު ހަމަ ވަރަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކީގަ ހިތުގެ އަޑިން ފާހަގަކުރަން. އެހެން މި ހުރިހާ ކައުންސިލަރުންނަށް، ޑެޕިއުޓީ މޭޔަރާ ހުރިހާ ކައުންސިލަރަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ތިބޭފުޅުންގެ ނަމުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑަށް ސްޓޭޖަށް ހުރިހާ މުވައްޒަފުންނަށް ނުއެއް ދެންނެވޭނެ. އާދެ، ހުރިހާ މުވައްޒަފުން ކުރައްވާ މަސައްކަތަކީ މި ބޭފުޅުންނާ އެކީގަ އެ ކުރެވޭ މަސައްކަތް. އާދެ، ސެކްރެޓަރީ ޖެނެރަލްއާ ހުރިހާ ވެރިންނާ ހުރިހާ މުވައްޒަފުން ކޮންމެ ވަގުތަކު ވިޔަސް، އެ ކުރައްވަނީ ގައުމީ މަސައްކަތް. މާލޭގެ ތަރައްގީއަށްޓަކާ އެ ކުރައްވާ މަސައްކަތް. އެހެންވީމަ މި މަސައްކަތް ކުރުމުގަ އަޅުގަނޑުމެން ދާނީ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް. އެއްގޮތުން ނުވިއްޔާ އަނެއްގޮތުން ދާނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް. މި މަސައްކަތުގަ މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުން ދެއްވާ ފުރިހަމަ އެއްބާރުލުމަށް އަޅުގަނޑުމެން ހުރިހާ ކައުންސިލަރުން ފަރާތުން ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންނާ އެކީގަ ދެން މަސައްކަތް ކުރަނީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީ. އާދެ، އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ރައީސާ މިތަނަށް ވަޑައިގެން ދެއްވުން އެދެން. އާދެ، ޑަބްލިއުޑީއަކީ އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތް ކުރާ ބޭފުޅުންކޮޅެއް. އަންހެނުންގެ ތަރައްގީއަށްޓަކާ މި ކައުންސިލުން ވަރަށް އިސްކަންދޭ. އަޅުގަނޑުމެންނަކީ އެކުގަ މަސައްކަތް ކުރާ ބައެއް. އިރާދަކުރެއްވިއްޔާމު މާލެ ސިޓީ ކުރިއެރުވުމުގަ އަންހެން ބޭފުޅުންނާ އެކީގަ ހުރިހާ އެންމެން އެކީގަ އެއްރޫހެއްގަ މަސައްކަތްކޮށް، މި ދައުރު ވެގެންދާނީ މާލޭގެ ރައްޔިތުން އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ ތިބޭފުޅުން ކުރައްވަން އަޅުގަނޑުމެން ކިބައިން އެދުނު މަސައްކަތް ކުރި ބައެއްކަން ތިބޭފުޅުން ގަބޫލުކުރާ ކައުންސިލަކަށް އިރާދަކުރެއްވިގެންދާނެ ދައުރަކަށް. އެހެންވީމާ، މި އަޒުމުގަ މި ކުރެވޭ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ ގެންދާނީ ކުރިއަށް. އަޅުގަނޑުމެންގެ އެ އަޒުމަކީ، އަޅުގަނޑުމެންގެ ބޭނުމަކީ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ ދެމެހެއްޓެނިވި މަސައްކަތަކަށް ވެގެން ދިޔުން. މާލެ ސިޓީއަށް، މާލޭގެ ރައްޔިތުން ބޭނުންވާ ބަދަލު، ރައްޔިތުން ތި އެދިވަޑައިގަންނަވާ އަމާޒުތަކަށް މާލެ ސިޓީ ކުރިއަށް ގެންގޮސް ދިނުން. އިރާދަކުރެއްވިއްޔާ މިކަން އަޅުގަނޑުމެން ހާސިލް ކުރާނީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން އެކަތިގަނޑެއް ގޮތުގަ. އޮނަރަބަލް އުމަރު ޒާހިރަށް، ކުރީގެ ވެރިންނަށް، ރައީސް ޔާމީނަށް، ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ދެއްކެވި މަގުގަ އަޅުގަނޑުމެން ކުރިއަށްދާނީ ރައްޔިތުން އެދޭ އަމާޒަށް އެއް ޓީމެއް ގޮތުގަ. އެހެންވީމާ، އެ ވާހަކަކޮޅާއެކީގަ އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އަޅުގަނޑުމެންގެ މި ސިޓީއަކީ އަދަށްވުރެ ފަހި ފާގަތިކަން ލިބިގެންވާ ސިޓީއެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި މާލެ ސިޓީ ކައުންސިލްގެ އެންމެހާ ހީވާގި ކައުންސިލަރުން އަދި ޑަބްލިއުޑީސީގެ މެމްބަރުންނާ މާލެ ސިޓީ ކައުންސިލްގެ އެންމެހާ ހީވާގި މުވައްޒަފުން. އިރުއަރާ އޮއްސޭ ފަދައިން ކޮންމެ ކަމަކަށްވެސް އެރުމާ އޮއްސުން އޮވޭ. އެގޮތުން މި ހަފްލާވެސް މިހާރު މިއޮތީ އޮއްސުމާ ހަމަޔަށް ވާސިލްވެފަ. އެހެން ނަމަވެސް، އާދެ، އެހެން ނަމަވެސް، މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އެމަނިކުފާނުގެ ޓީމުން މި ދެއްވާ ޔަގީންކަމަކީ، މި ހަފްލާގެ އެރުމާ އޮއްސުމާ ދެމެދުން މި ފެނިގެންދިޔަ އެއްވެސް ކަމެއް އޮއްސިގެން ނުދާނެ ފަދައިން ކަންކަން ތަރުތީބު ކުރައްވާ އެކަންކަން ހަރުލެއްވުން. ރައްޔިތުންގެ އުއްމީދުތައް ހާސިލް ކޮށްދެއްވުމުގަ ރައްޔިތުންގެ އެއްބާރުލުމާ އިތުބާރާއެކު ކުރިއަށް ވަޑައިގަތުން. ޝުކުރިއްޔާ މޭޔަރ އަދި މާލެ ސިޓީ ކައުންސިލްގެ އެންމެހާ މެމްބަރުންނާ މުވައްޒަފުން. އަޅުގަނޑަކީ މާލެ ސިޓީ ކައުންސިލްގެ މެމްބަރެއް ނޫން، މުވައްޒަފެއްވެސް ނޫން. ރަސްމީ ގޮތުން އަޅުގަނޑަކާ މާލެ ސިޓީ ކައުންސިލަކާ އެއްވެސް ގުޅުމެއްވެސް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުވެސް ދިރިއުޅެނީ މާލޭގަ، މާލޭގަ ދިރިއުޅޭ އާއްމު އާދައިގެ ރައްޔިތެއް އަޅުގަނޑަކީ. ހަމައެއާއެކު މިފަދަ ހަފްލާތަކާ އަޅުގަނޑުގެ ޝައުގާ ވަނީ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފަ. މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން މި ބޭއްވި ތާރީޚީ ހަފްލާ ހުށަހަޅާދިނުމުގެ ފުރުސަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ކައުންސިލްގެ އެންމެހާ މެމްބަރުންނަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ހަފްލާގަ ބައިވެރިވެވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނާ ދުރާ ގާތުން ބެއްލެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ހުރިހާ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކުރެވިފައިވާ ބިލެއް މީރުކޮށްލެވުމެއް އޮތް ވާހަކަ ދަންނަވަން. ހަފްލާ ނިންމާލާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމަށް އެންމެހާ ބޭފުޅުން ތެދުވެވަޑައިގެންދެއްވުން އެދެން. ދިދަޔާ ހުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ހުރިހާ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކުރެވިފައިވާ ބިލެއް މޭރުކޮށްލުމެއް އޮތް ވާހަކަ ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ނުކުމެ ޚިދުމަތްކުރަން އާދެ ތައްޔާރުގަ. ފިކުރު ކުރަމުން ތިބީ އިސްނަގާ ފާޅުގަ. ޙިކުމަތާ، ހިންމަތާ، ހިތްވަރާ.